నుంచి 18th వరకు జ్ఞానయోగం. సో ఈరోజు జ్ఞానయోగంలో ఫస్ట్ చాప్టర్ ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 days గీతా క్లాస్లో 13వ రోజు జ్ఞానయోగము క్షేత్రజ్ఞ విభాగ యోగం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ క్షేత్రజ్ఞ విభాగ యోగము అంటే ఇది కొంచెం శ్రద్ధగా వినండి, కొద్దిగా అర్థం చేసుకోవటానికి కొంచెం మనం అటెన్షన్ పే చేయాలి. క్షేత్రము అంటే ఫీల్డ్ అని అర్థం. మామూలుగా ఏదైనా ఒక ప్లేస్, స్థలము అని ప్రదేశము. ఇక్కడ క్షేత్రము అంటే క్షేత్రజ్ఞుడు అంటే ఆ ఫీల్డ్ యొక్క ఓనరు అని అర్థం, జనరల్ గా మీనింగ్ చూస్తే. అయితే ఇక్కడ ఈ కాంటెక్స్ట్ లో ఏమిటి అన్నది చూద్దాం. మొట్టమొదట అర్జున ఉవాచ. ఎప్పుడులానే అర్జునుడు చాలా ప్రశ్నలు ఇక్కడ కూడా అడగటం జరిగింది. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుం ఇచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. సో అర్జునుడు అంటున్నాడు, ప్రకృతి పురుషుడు మరియు క్షేత్రము క్షేత్రజ్ఞుడు కూడా, ఇవన్నీ కూడా ఏతద్వేదితుం అంటే ఇవన్నీ తెలుసుకోవాలని ఇచ్ఛామి కోరికగా ఉన్నది. ప్రకృతి ఏమిటి, పురుషుడు ఏమిటి, క్షేత్రం ఏమిటి, క్షేత్రజ్ఞుడు ఏమిటి, 4 అయ్యాయి ప్రశ్నలు. ఇంకా ఏమంటున్నాడు, జ్ఞానము జ్ఞేయం కూడా చ మరియు జ్ఞానము జ్ఞేయము కేశవ. సో ఈ 6 కూడా ఏమిటో తెలుసుకోవాలని ఉంది. ప్రకృతి పురుషుడు మరియు క్షేత్రము క్షేత్రజ్ఞుడు కూడా తెలుసుకోవాలని ఉన్నది. ఇంకా జ్ఞానము జ్ఞేయం కూడా ఏమిటో తెలుసుకోవాలని ఉన్నది అని 6 విషయాలు అడిగాడు. అప్పుడు భగవంతుడు ఏమంటున్నారో చూద్దాం. శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహు క్షేత్రజ్ఞ ఇతి తద్విదః. ఇదం శరీరం కౌంతేయ, ఈ శరీరమే కౌంతేయ కుంతిపుత్ర క్షేత్రమని చెప్తారు. క్షేత్రం ఇత్యభిధీయతే, ఇది క్షేత్రమని చెప్తారు. ఏతద్యో వేత్తి తం ప్రాహు. సో మరియు ఈ యొక్క శరీరం ఎవరికైతే తెలుసో, ఈ శరీరాన్ని ఈ శరీరం ఎవరికి తెలుస్తుందో అంటే శరీరం తెలిసిన వాడిని అంటారు ఏమని, క్షేత్రజ్ఞుడు ఇది తద్విదః, క్షేత్రజ్ఞుడని పిలుస్తారు అని చెప్పి అంటారు అని సమాధానం చెప్తున్నారు. సో కుంతి కుమారుడ, ఈ దేహాన్ని క్షేత్రం అంటారు, ఈ దేహాన్ని తెలిసిన వాడిని క్షేత్రజ్ఞుడు అని అంటారు. సో మొదటి 2 ప్రశ్నలకు సమాధానం ఇక్కడ చెప్పారు. క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞుడు. క్షేత్రం అంటే మన శరీరం, బేసిక్లీ
మరి క్షేత్రాన్ని ఎరిగిన వాడు క్షేత్రజ్ఞుడు. ఎవరు క్షేత్రాన్ని ఎరిగినది చూద్దాం. మనకి ఇక్కడ చిత్రంలో చూపిస్తున్నారు. మన ఆత్మ పరమాత్మ మరి క్షేత్రాన్ని ఎరిగిన వాడు అంటే క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయో జ్ఞానం యత్తజ్ఞానం మతం మమ. సో క్షేత్రజ్ఞుడు చాపి మాం విద్ధి, నేను అన్ని దేహాలు సర్వక్షేత్రేషు భారత, అన్ని క్షేత్రాలలో అంటే అన్ని దేహాలలో నేను క్షేత్రజ్ఞుడనని కూడా నువ్వు తెలుసుకోవాలి. క్షేత్రజ్ఞయో జ్ఞానం యత్త జ్ఞానం మతం మమ. సో క్షేత్రజ్ఞుల యొక్క జ్ఞానమే, క్షేత్రాన్ని క్షేత్రజ్ఞుడిని తెలుసుకోవటం అర్థం చేసుకోవటమే జ్ఞానం. ఆ జ్ఞానమే అదే జ్ఞానం అని నా యొక్క అభిప్రాయము అని చెప్తున్నారు. సో అన్ని దేహాల్లో నేను సర్వక్షేత్రాలలో కూడా క్షేత్రజ్ఞున్నని మాం విద్ధి, నేనే క్షేత్రజ్ఞున్నని నువ్వు తెలుసుకో. ఈ క్షేత్రజ్ఞుల జ్ఞానమే జ్ఞానం అంటే అని నా అర్థము. సో జ్ఞానం అంటే ఏమిటో కాదు, ఈ క్షేత్రజ్ఞుల గురించి అండర్స్టాండింగే జ్ఞానము అని చెప్తున్నారు. సో ఫార్ ఎన్ని ప్రశ్నలకు సమాధానం చెప్పారు? అర్జునుడు అడిగిందేమో 6. ప్రకృతి ఏమిటి, పురుషుడు ఏమిటి, క్షేత్రం ఏమిటి, క్షేత్రజ్ఞుడు ఏమిటి, జ్ఞానం ఏమిటి, జ్ఞేయం ఏమిటి అన్నాడు. సో ఇప్పుడు క్షేత్రానికి క్షేత్రజ్ఞుడికి రెండింటికి చెప్పారు. నెక్స్ట్ క్షేత్రజ్ఞుడు అంటే సర్వదేహాల్లో ఉండే క్షేత్రజ్ఞుని నేను. ఆ తర్వాత జ్ఞానం అంటే ఏమిటో చెప్తున్నారు. క్షేత్రజ్ఞుల గురించి తెలుసుకోవటమే జ్ఞానం అన్న అభిప్రాయము. అంటే ఈ బాడీ ఏమిటి, దానిలో ఉన్న ఆత్మ పరమాత్మ భగవత్ తత్వం ఏమిటి, మరి భగవత్ తత్వం అండర్స్టాండ్ చేసుకున్నప్పుడే ఆ సచ్చిదానంద తత్వం అది మనకు మోక్ష మార్గం. కాబట్టి అదే ఫుల్ జ్ఞానం. ఈ సిలబస్ అన్నమాట. ఇప్పుడు మనం ఒక క్లాస్ స్టార్ట్ చేసినప్పుడు దానికి ఒక సిలబస్ ఉంటుంది. ఆ సిలబస్ అంతా అయిన తర్వాత పరీక్ష ఉంటుంది. పరీక్ష ఎప్పుడు పాస్ అవుతాం? మనకు ఆ క్లాస్ నాలెడ్జ్ అంతా సిలబస్ అర్థమైనప్పుడు. అలాగే ఈ జీవితం కూడా ఒక పాఠం అనుకుంటే మరి మన సిలబస్ ఏమిటి అంటే ఈ భగవంతుణ్ణి మనం అర్థం చేసుకోగలుగుతాం. అది ఆ జ్ఞానం వచ్చినప్పుడు పాస్ అవుతాం. అంటే మనం ఇంతకు ముందు కూడా చూసాం. అంటే పంజరంలో పక్షి ఎలా అయితే విడుదలైపోతుందో మన ఆత్మకు కూడా అలా లిబరేషన్, మోక్షం, విముక్తి వస్తుంది. ఎక్కడి నుంచి అంటే ఈ పంజరం ఏమిటి, జనన మరణ చక్రం. దీని నుండి మనకు మోక్షం వచ్చి మనం భగవంతుణ్ణి పొందగలుగుతాము అని చూసాం. కాబట్టి ఫైనల్ జ్ఞానం ఏమిటి, ఆ మోక్షాన్ని ఎవరైతే తెచ్చుకున్నారో వాళ్ళే పరీక్ష పాస్ అయ్యేటటువంటి జ్ఞానాన్ని సంపాదించుకున్న వాళ్ళు. కాబట్టి దానిని మించిన జ్ఞానం లేదు అని నా అభిప్రాయం అని చెప్తున్నాడు. ఈ శరీరం తెలిసింది ఎవరు అంటే లోపల ఉన్న మరి ఓనర్కే కదా దేని విషయమైనా తెలిసేది. ఏదైనా స్థలం ఉన్నా ఏది ఉన్నా మన బాడీ ఉందంటే మన బాడీ సంగతి ఎవరికి తెలుసు? లోపల ఉన్న ఆత్మకు పరమాత్మకు తెలుసు, అన్నీ తెలుసు. సమస్తం మన ఆలోచనలు కూడా మనం ఎవరు వినటం లేదు అనుకుని ఆలోచిస్తూ ఉంటాం. లోపల ఆత్మ భగవంతుడు వింటూనే ఉంటాడన్ని. మన ఎవరు ఏమి చూడట్లేదు కదా, ఈ పని చేయొచ్చేమో ఆ పని చేయొచ్చేమో అనుకుంటాం. కానీ అన్నిటిని సర్వపాణిపాదం సర్వతోముఖి అని మనం చూసాం భగవంతుణ్ణి. అంతటా ఆయన చేతులు, కాళ్ళు, కన్నులు సర్వత్రా వ్యాపించి ఉన్న భగవంతుడికి అన్ని తెలుసు అన్నది మనం అర్థం చేసుకోవాలి, గుర్తుంచుకోవాలి. మనకు తెలుసు కానీ మర్చిపోతూ ఉంటాం. అది ఆ ఫ్యాక్ట్ మనం జీర్ణించుకోవాలి. కాబట్టి శరీరాన్ని తెలిసిన వాడు ఎవరు అంటే ఆత్మ పరమాత్మ. వాటిని అర్థం చేసుకోవటమే దానిని అర్థం చేసుకోవటమే జ్ఞానము. అంటే ఆ తత్వాన్ని అర్థం చేసుకోవటం అంటే ఏమిటి? ఇక్కడ ఎక్స్పీరియన్స్ చేయగలుగుతాం. ఆ సచ్చిత్తానంద తత్వాన్ని మనం తెచ్చుకోగలిగినప్పుడు మనం అప్పుడు భగవంతుణ్ణి పొందగలుగుతాము. ఆ సచ్చిత్త అప్యూర్ తత్వం అది ఎలా వస్తుంది అంటే చూసాం మనం కొన్ని స్థిత ప్రజ్ఞ లక్షణాలు 12th చాప్టర్లో శుద్ధ భక్తులని. అవి ఉన్నప్పుడు అలాంటివి, లేదంటే ఆ భక్తి కంప్లీట్ మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం, నా మీదే మనస్సు చిత్తము అన్ని పెట్టి వాళ్ళలో వాళ్ళు బోధించుకుంటూ ఉంటారు. ఇది శుద్ధ భక్తుల లక్షణం. దానిలోనే
తుష్యంతిచ రమంతిచ, అందులోనే తృప్తి పడుతూ రమిస్తూ ఉంటారు. ఎగ్జాంపుల్స్ అలా భగవంతుణ్ణి ప్రీతిపూర్వకంగా భజించే వాళ్లకు దదామి బుద్ధియోగంతే, వాళ్ళకి నేనే బుద్ధియోగం ఇచ్చి వాళ్ళ ఆత్మభావస్తో వాళ్ళ హృదయాల్లో ఉండి జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని వెలిగిస్తాను అని చెప్పారు. సో మనం చూసాం నిన్నే ఇవన్నీ కూడా మొన్న 10th చాప్టర్లో. సో భగవంతుడు అర్థం చేసుకోవటమే ఆయనను, అంటే అది ఎక్స్పీరియన్స్ చేయగలిగినాడు, ఆ స్థితికి రాగలిగినాడు. అప్పుడు మనకు ఆ జ్ఞానం వచ్చి మన సిలబస్ కంప్లీట్గా అర్థం చేసుకున్న వాళ్ళం అవుతాము. అప్పుడు పాస్ కాగలుగుతాం, అప్పుడు మోక్షాన్ని సాధించగలుగుతాం. సో అదే జ్ఞానం, ఈ ఆత్మతత్వాన్ని భగవతత్వాన్ని అర్థం చేసుకుంటే క్షేత్రజ్ఞుడు అంటే ఆత్మ పరమాత్మ ఇక్కడ చూపిస్తున్నారు. అది మనం ఎక్స్పీరియన్స్ చేయగలిగినప్పుడు మరి మనకు ఆ జ్ఞానం అనేది వస్తుంది. సో సర్వత్రా మనం ఏ పని చేస్తున్నా లోపల ఉన్న ఆత్మ సాక్షిభూతంలాగా చూస్తూ ఉంటుంది అని మనం చూసాము. అదే ఇక్కడ చూపిస్తున్నారు. నిద్రించిన మనం మరి పని చేస్తున్నా ఏది చేస్తున్నా ఉండే అటువంటి ఆ క్షేత్రజ్ఞుణ్ణి ఎక్స్పీరియన్స్ చేయటమే జ్ఞానం. తత్క్షేత్రం యచ్చయాదృక్చ యద్వికారీ యతశ్చయత్ సచయో యత్ప్రభావశ్చ తత్సమాసేన మే శృణు. అప్పుడు ఈ క్షేత్రము అది ఇప్పుడు ఈ క్షేత్రము ఈ ఏర్పాటు చేయబడే విధానం, దానిలో మార్పులు, అసలు అది ఎక్కడి నుంచి ఉత్పత్తి అయింది ఈ శరీరం, ఈ క్షేత్రాన్ని తెలిసిన వాడెవరు, అతని ప్రభావాలు ఏమిటి అనే విషయాలన్నీ కూడా వర్ణిస్తాను విను అని చెప్తున్నాను. ఋషిభిర్బహుదా గీతం ఛందోభిర్వివిధై పృథక్ బ్రహ్మసూత్ర పదైశ్చైవ హేతుమద్భిర్వినిశ్చితై. సో క్షేత్రజ్ఞుడు గురించి ఆ జ్ఞానం మరి ఋషులందరూ కూడా చాలా మంది బహుదా గీతం రకరకాలుగా రాశారు, రకరకాలుగా పద్యాలు రాశారు. ఛందోభిర్వివిధై పృథక్ అంటే ఎంతో ఛందోబద్ధంగా లాజికల్ గా అందరూ కూడా రకరకాలుగా ఈ ఋషులు దీన్ని వర్ణించారు. బ్రహ్మసూత్ర పదైశ్చైవ, బ్రహ్మసూత్రాలలో కూడా దీని గురించి చెప్పారు. ఎలా హేతుమద్భిర్వి నిశ్చితై, చాలా లాజికల్ గా ఈ క్షేత్రజ్ఞుడి గురించి బ్రహ్మసూత్రాల్లో కూడా చెప్పారు. సో క్షేత్రజ్ఞుల గురించి ఆ జ్ఞానము ఎన్నో వేద గ్రంథాల్లో ఎంతో మంది ఋషులు ద్వారా ఛందోబద్ధంగా వివరించబడింది ఎన్నో రకాలుగా. బ్రహ్మసూత్రాలలో కూడా ఇది చాలా సహేతుకంగా అంటే లాజికల్ గా మనకు వివరించారు అని చెప్తున్నారు. సో అర్జునుడు అడిగిన 6 ప్రశ్నలు ఏమిటో ఒకసారి ఇక్కడ చూడండి, దాని సమాధానాలు కూడా ఇక్కడ ఇచ్చారు, మీరు చూస్తే మీకు కనిపిస్తుంది. ఓకే, సో ఇక్కడ మనకు ఈ 6 ప్రశ్నలు ఇప్పుడు చూశారు కదా. క్షేత్రం అంటే మన శరీరం. క్షేత్రజ్ఞుడు ఈ శరీరాన్ని తెలిసినవాడు, క్షేత్రాన్ని ఎరిగినవాడు ఎవరు అంటే మరి భగవంతుడు, ఆత్మ అని చెప్పుకున్నాం. తర్వాత ప్రకృతి అంటే ఈ భౌతిక ప్రకృతి, అది చూస్తాం. ఇప్పుడు పురుషుడు అంటే భోక్త,
అంటే అన్ని కూడా ఎంజాయర్ అని అర్థం. అంటే ఏ యజ్ఞం చేసినా మరి భగవంతుడికే వెళ్తుంది. ఆ యజ్ఞం అంటే ఏమిటి? ఏ పనైనా సరే యజ్ఞమే అని చెప్పుకున్నాం. అది మనం మనస్ఫూర్తిగా భగవంతుడి కోసం అన్నట్లుగా ప్రతిఫలాపేక్ష లేకుండా చేస్తే అది కూడా యజ్ఞంతో సరి అయిన మార్గం. భగవత్ ప్రీత్యర్థం చేయటం అంటే ధర్మ మార్గంగా చేయటం, అది యజ్ఞం. అప్పుడు అది ఏ పనైనా యజ్ఞంతో సమానం. సో దాని యొక్క ఫలితం, మరి యజ్ఞం చేస్తే ఫలితం భగవంతుడికి ఎలా అర్పిస్తున్నాము, మనం ఏ పని చేసినా కూడా ఆ ఫలితాన్ని అదే విధంగా భగవంతుడికి అర్పించే స్వభావంతో గనక మనం ఏ పని చేసినా కూడా అది యజ్ఞం అవుతుంది. దాని యొక్క ఫలితం ఎంజాయ్ చేసేది భగవంతుడే అని మనం అర్థం చేసుకోవాలి. సో అందుకని భగవంతుడిని భోక్త అని చెప్పి అంటాము. జ్ఞానము అంటే ఏమిటి అంటే ఇప్పుడే చూసాం. ఆ క్షేత్రము క్షేత్రజ్ఞుని గురించి అర్థం చేసుకోవటమే, అనుభవపూర్వకంగా అర్థం చేసుకోవటం అంటే థియరిటికల్ గా కాదు. ఇప్పుడు మనం కూడా చదివాం, కొంత ఐడియా ఉంది. ఓకే, రెండింటినీ అర్థం చేసుకోవాలి. సచ్చిదానంద తత్వం అది క్షేత్రజ్ఞుడిది, ఆ ఆత్మది, మనం అది అర్థం చేసుకోవాలి అనుభవపూర్వకంగా అని తెలుసుకున్నాం. కానీ ప్రాక్టికల్ గా మనకు అది ఇంకా తెలియలేదు. థియరిటికల్ గా చదివాం అంతే. సో ప్రాక్టికల్ గా ఎవరైతే దానిని ఎక్స్పీరియన్స్ చేయగలుగుతారో అది జ్ఞానము అని చెప్తున్నారు. అంటే ఆ సచ్చిదానంద తత్వం ఎవరైతే తెచ్చుకోగలుగుతారో వాళ్ళు జ్ఞానవంతులు. ఆ జ్ఞానం వచ్చిన తర్వాత జ్ఞేయం అంటే ఏమిటి, జ్ఞానం అంటే ఏమిటని కూడా అడిగాడు కదా. సో జ్ఞానం అంటే క్షేత్రజ్ఞుని అర్థం చేసుకోవటమే అనుభవపూర్వకంగా జ్ఞానము. జ్ఞేయము అంటే ఈ జ్ఞానం యొక్క గమ్యం ఏమిటి, మనకి జ్ఞానం వస్తే ఏం జరుగుతుంది? ముక్తి. ముక్తి అంటే ఏమిటి? భగవంతుడి యొక్క పొందు, మనం భగవంతుడితో కనెక్షన్, తద్వారా ఆయన్ని పొందగలుగుతాము. కాబట్టి ఆ జ్ఞేయము అంటే జ్ఞానం యొక్క డెస్టినీ, దాని గమ్యం. చివరకు జ్ఞానం వస్తే మనకి ఏం జరుగుతుంది, ఎక్కడికి వెళ్తాము, ఏ స్థితి వస్తుంది అన్నదే జ్ఞేయము. ఏమిటి ఆ స్థితి అంటే పరమాత్మ, భగవంతుడు అని చెప్పి అర్థం. సో ఈ 6 ప్రశ్నలకు అవి 6 సమాధానాలు. ఇకపోతే ఇప్పుడు చెప్పారు కదా, ఇక ఈ శరీరం గురించి, క్షేత్రం గురించి ఎన్నో రకాలుగా మరి ఈ ఋషులందరూ కూడా వేదాలలో, బ్రహ్మసూత్రాలలో చాలా లాజికల్ గా వర్ణించారు. నేనిప్పుడు నీకు ఆ విషయం, అసలు ఈ క్షేత్రం ఏ రకంగా ఏర్పాటు చేయబడింది, దాంట్లో మార్పులు, అది ఎలా ఉత్పత్తి అయింది, ఈ క్షేత్రాన్ని ఎరిగిన వాడెవరు, అతని యొక్క ప్రభావం ఏమిటి మన మీద అనే విషయాలన్నీ కూడా నేను చెప్తాను విను అని ఇప్పుడు ఈ 6th and 7th శ్లోకాస్లో ఈ విషయం చెప్తున్నారు. సో ఒక్కసారి ఇక్కడ ఒక విషయం కూడా చూద్దాం, ఇంపార్టెంట్ విషయం ఏమిటి అంటే సో భగవద్గీత అంతా కూడా ఒక రకంగా భక్తిభావం అనే చివరికి మనం చెప్పుకోవచ్చు, చెప్తారు. ఎందుకంటే మొదటి 6 కూడా ఆ భక్తి అనేది కర్మ ద్వారా ఎలా సంపాదించవచ్చు, ఎలా భక్తిని పొందవచ్చు, తెచ్చుకోవచ్చు అనేది ఫస్ట్ 6 chapters లో చూస్తాం. కర్మయోగంలో అంటే భగవదర్పణం, ఆయన రాగద్వేషాలు వదులుకుని, కర్మఫలాల మీద ఆసక్తి వదులుకుని మెల్లగా చేస్తూ ఉంటే క్రమంగా ఆసక్తి కొంతవరకు వదులుకోవచ్చు. ఆ నిరాసక్తత అనేది ఒకటి వస్తుంది, ఆ బ్యాలెన్స్డ్ మైండ్. ఆ తర్వాత అప్పుడు భగవంతుడికి అర్పిస్తున్నాను అనేటటువంటి ఆ భక్తి భావం స్లోగా డెవలప్ అవుతుంది. ఇది భగవంతుడి కోసం చేస్తున్నాను, ఆయన ప్రసాదం, ఆయనకు అర్పిస్తాను రిజల్ట్స్, అందులో నాకు ఏదొచ్చినా ఆయన ప్రసాదంగా నేను స్వీకరిస్తాను అనే భావంతో క్రమేణా ఆ భక్తి భావంలోకి వెళ్తాం ఈ రకమైన మార్గంలో. నెక్స్ట్ 6 chapters, లాస్ట్ 6 chapters అంటే ఇప్పుడు మనం స్టార్ట్ చేసిన జ్ఞానయోగం, దీనిని ఎలా, భక్తిని జ్ఞానం ద్వారా ఎలా తెచ్చుకోవాలి. జ్ఞానం అంటే ఇక్కడ నాలెడ్జ్, చదువుకుని, అండ్ మిడిల్ 6 అంటే ఈ విషయాలన్నీ మనం వేదాలు కానీ వీటి ద్వారా తెలుసుకుని, ఈ జ్ఞానం ద్వారా మనము ఈ భక్తి మార్గంలోకి వెళ్ళటానికి ప్రయత్నిస్తాం. తర్వాత మధ్యలో అది ఇప్పుడు చూస్తాం ఈ జ్ఞాన మార్గం. ఆ తర్వాత మధ్యలో 6 కూడా భక్తియే, ఇక భక్తితోనే ఉండగలగటం. అంటే మొదటి నుంచి భక్తితో, అంటే కొన్ని ఉదాహరణలు, ఇప్పుడు ప్రహ్లాదుడు లాంటి వాళ్ళు, మీరాబాయి లాంటి వాళ్ళు,
ఇలాంటి వాళ్ళని మనం గోపికలు, గోపబాలు, వీళ్ళందరూ ఆ భక్తి మార్గంలో ఉన్నటువంటి వ్యక్తులు. సో ఆ కంప్లీట్ భక్తి, ఇక కర్మ ద్వారాను రాలేదు వాళ్ళు, మరి ఇటు జ్ఞానం ద్వారాను రాలేదు. వాళ్ళకి ఏ జ్ఞానము తెలియదు, వేదాలు కానీ బ్రహ్మసూత్రాలు ఏవి తెలియదు. కానీ వాళ్ళ భక్తి భావంతోనే వాళ్ళు ఈ జనన మరణ చక్రం నుంచి విముక్తి పొందారు. భగవంతుడు ఈ 12వ అధ్యాయంలో చెప్పారు, పర్సనల్ గా నేను వీళ్ళందరినీ జనన మరణ చక్రం నుంచి ఎలా తప్పిస్తాను అని. నేనే జ్ఞానదీపేన భాస్వత, వాళ్ళ హృదయాల్లో ఉండి ఆ జ్ఞానదీపాన్ని, అజ్ఞానం అనే తమస్సును పోగొట్టి వాళ్ళ హృదయాలలో ఉండి దీపాన్ని వెలిగిస్తాను అని చెప్పారు. సో తేషామేవానుకంపార్థం దదామి బుద్ధియోగంతో, వాళ్ళ మీద కరుణతో నేను వాళ్లకు బుద్ధియోగాన్ని ప్రసాదించాను. తేనమాం ఉపయాంతితే, దాంతో వాళ్ళు నన్ను చేరుకుంటారు అని చెప్పారు. సో ద లాస్ట్ 6 chapters ప్రొవైడ్ ద ఫిలసాఫికల్ నాలెడ్జ్. లాస్ట్ 6 chapters ఈ ఫిలసాఫికల్ నాలెడ్జ్, ఈ జ్ఞాన మార్గం అన్నమాట చూపిస్తాయి. ఇది దేనికి ఈ జ్ఞానం, మనం ఈ భౌతిక ప్రపంచం నుంచి బయటపడటానికి అవసరమైనటువంటి జ్ఞానం ఈ లాస్ట్ 6 chapters లో ఉన్నది. కాబట్టి చాలా మందికి ఈ భక్తి యోగం, అంత భక్తి రావటము కష్టం అనుకుంటే, ఈ కర్మయోగంలో ఈ రాగద్వేషాలు వదులుకోవటం, ఈ కర్మలు చేస్తూ ఉన్న దానికన్నా ఇది సూట్ అయింది ఈ జ్ఞాన మార్గం అని అనుకున్నప్పుడు, ఈ జ్ఞానాన్ని మనం నేర్చుకున్నట్లయితే ఈ భౌతిక ప్రపంచం నుంచి ఎలా బయటపడి మనం ఆ ముక్తి మార్గంలోకి వెళ్ళగలం అన్నది తెలుస్తుంది అని చెప్తున్నారు. కాబట్టి మనం ఈ జ్ఞానం యొక్క ఉపయోగం ఏమిటి అంటే, మనల్ని ఈ నిస్సంగత్వం, ఈ మాయ నుంచి మనల్ని బయటపడేయగలుగుతాం, భగవంతుడి వైపు తిప్పగలుగుతాం జరుగుతుంది. కాబట్టి ఈ జ్ఞానాన్ని మనం భక్తి కోసం, భక్తిని పొందటానికి జ్ఞాన మార్గంలో వెళ్తున్నాం కాబట్టి చివరికి అది కూడా భక్తిలో భాగమే అని చెప్తున్నారు. కాబట్టి భగవద్గీతలో అన్ని కూడా చివరికి భక్తి మార్గానికి కోసమే రకరకాల మార్గంలో వెళ్తున్నాం. దేనికి? ఆ భక్తి అనేది అలవర్చుకోవటానికి. భక్తి అంటే మొదటి స్టేజి మరి ఎవరి మీదైనా ప్రేమ గౌరవాలు ఉంటే భక్తి అని చెప్పుకోవచ్చు. మన తల్లిదండ్రులను ఒక ఎగ్జాంపుల్, మన ఉపాధ్యాయులు, మన ఫేవరెట్ పీపుల్, పెద్దవాళ్ళు, వాళ్ళ మీద ప్రేమ గౌరవం ఉంటుంది, భక్తి శ్రద్ధలు అనుకోవచ్చు. కానీ ఇంకా అసలైన భక్తి ఏమిటి అంటే శరణాగత తత్వం. సమస్తము నువ్వే భగవంతుడికి అర్పించి, మచ్చిత్త మద్గత ప్రాణ, సో నా మీద మనస్సు ప్రాణాలు సమస్తం కూడా ఏదైనా భగవంతుడిదే అనేటటువంటి ఆ శరణాగత తత్వం వచ్చినప్పుడు అది భక్తి. మరి ఎగ్జాంపుల్స్ కూడా మనం ఇప్పుడు చెప్పుకునే గోపికలు, గోపబాలురు, మరి వీళ్ళందరూ కూడా రామదాసు, వీళ్ళంతా భక్తులు ఉన్నారు. మరి మీరాబాయి, వాళ్ళు సమస్తం కూడా భగవంతుడికి అర్పించి ఆయన మీద ఆ రకంగా భక్తి భావంతో ఉన్నవాళ్ళు. సో ఈ భక్తిని అటైన్ చేయడానికి భక్తి సహజంగా అయినా ఉండవచ్చు, లేదా కర్మ మార్గంలో వెళ్ళి సాధించవచ్చు, లేదా జ్ఞాన మార్గంలో వెళ్ళి సాధించవచ్చు. చివరికి మన గోల్ ఏమిటంటే ఆ భక్తి శరణాగత తత్వానికి రాగలుగుతాము. అది మరి ఎలా రావాలనేది 3 మార్గాలు సూచించారు. సో క్షేత్రజ్ఞుడు అనేది ఉన్నట్లయితే, క్షేత్రజ్ఞుడు అంటే శరీరాన్ని తెలిసిన వాడు అనుకున్నాం. అప్పుడు మరి మన ఆత్మకు పరమాత్మకు డిఫరెన్స్ ఏమిటి అని గనక మనం అనుకున్నట్లయితే దానికి ఆన్సర్ ఏమిటి అంటే, ఇప్పుడు దానికి ఒక ఎగ్జాంపుల్ చూపిస్తాను, చెప్తాను. ఆ తర్వాత ఇక్కడ మనకు ఒక చిన్న విషయం ఒకటి కూడా చెప్తాను. అది కూడా ఇది అంటే జ్ఞాన మార్గం స్టార్ట్ చేసాం, ఇది ఎక్కువ ఇన్ఫర్మేషన్ ఉంది, కొంచెం మనం శ్రద్ధగా విని అర్థం చేసుకోవాల్సిన చాప్టర్ అన్నమాట.
సో ఈ 6 విషయాలు చూసాం. ప్రకృతి అంటే భౌతిక ప్రపంచం, పురుషుడు అంటే మరి ఎంజాయర్, అన్ని కూడా అన్ని యజ్ఞాలకు అన్నిటికీ కూడా చరమ భోక్త అని. క్షేత్రం అంటే మన శరీరం, క్షేత్రజ్ఞుడు అంటే మన అబ్జర్వరు, సాక్షిభూతమైన ఆత్మ, పరమాత్మ అని చెప్పుకున్నాము. జ్ఞానం అంటే మరి ఈ క్షేత్రజ్ఞుల్ని అర్థం చేసుకోవటమే అనుభవపూర్వకంగా జ్ఞానము. జ్ఞేయము అంటే జ్ఞానం యొక్క గమ్యం. ఆ జ్ఞానం వస్తే ఏం జరుగుతుంది? ముక్తి అంటే ఏమిటి? భగవంతుని చేరుకుంటాం. ఈ జనన మరణ చక్రం నుంచి బయటపడి భగవత్ లోకానికి వెళ్తాము. అంటే పరమాత్మ ఆ జ్ఞానం యొక్క లక్ష్యము, ఆయన్ని చేరుకోవటము అని చెప్పి చూస్తున్నాము. సరే, క్షేత్రము అంటే మన శరీరం అని చెప్పుకున్నాం. క్షేత్రజ్ఞుడు అంటే శరీరంలో ఉన్న ఆత్మ, పరమాత్మ. సో ఆ రెండిటికి ఇప్పుడు ఇక్కడ ఒక క్వశ్చన్ అడుగుతున్నారు. భక్తి అంటే భక్తి అన్నిటికీ చివరికి భక్తి భావంలో ఉండాలి అని మనం 12th చాప్టర్లో చూసాం. అయితే జ్ఞానం ఎందుకు లాస్ట్ 6 chapters లో ఇచ్చారు అనే ప్రశ్న వచ్చినట్లయితే, అన్నీ కూడా భక్తి సాధించటానికే ఈ అన్ని అధ్యాయాలు కూడా మనకి చెప్తాయి. కాకపోతే మొదటి 6 కర్మ ద్వారా భక్తి ఎలా పొందొచ్చు, నెక్స్ట్ 6 అసలు భక్తి భావంతోనే ఉన్న వాళ్ళ గురి ఆ మార్గం, ఆ తర్వాత చివరి 6 జ్ఞానం ద్వారా ఏ విధంగా భక్తి సంపాదించవచ్చు అనేది చెప్తున్నారన్నమాట. సో క్షేత్రజ్ఞుడు, సో డిఫరెన్స్ ఏమిటి అని చెప్పి మనకు ఒక ప్రశ్న వచ్చినట్లయితే, ఇక్కడ మనకు క్షేత్రజ్ఞుడు అంటే ఓకే, స్క్రీన్ కనిపిస్తుంది కదా. క్షేత్రజ్ఞుడు. త్రివేణి మాతాజీ, స్క్రీన్ పైన శ్లోకాస్ కనిపించడం లేదంటున్నారు. ఇప్పుడు కనిపిస్తున్నాయా? మరి కనిపిస్తున్నాయి మాతాజీ. హరే కృష్ణ మాతాజీ, కనిపిస్తున్నాయి మాతాజీ, ఇందాక కనిపించలేదు. ఓకే, సరే. హరే కృష్ణ. హరే సో ఈ క్షేత్రానికి క్షేత్రజ్ఞుడికి ఉన్న తేడా ఏమిటి అన్నది, ఇప్పుడు మనకొక పొలం ఉందనుకోండి, ఆ పొలాన్ని క్షేత్రం అంటాం. ఒక స్థలం, ఏదైనా ప్రదేశాన్ని క్షేత్రం అంటాం అని చెప్పుకున్నాం. సో ఆ పొలం ఉంటే అది క్షేత్రం. ఆ పొలానికి ఓనర్ ఎవరు? ఒక ఓనర్ ఉంటాడు. ఎవరో ఆ పొలాన్ని కొనుక్కున్నతను ఒక అతను ఉంటాడు. ఉదాహరణకు ఇతను, ఈ పొలం ఇతనికి చెందినటువంటిది. అయితే మరి ఇతను కూడా ఆ దేశపు, ఆ రోజుల్లో రాజుగారు అనుకోండి, సో రాజు లేదంటే గవర్నమెంట్, ఈ రోజుల్లో ఫైనల్ గా అన్ని కూడా గవర్నమెంట్కే హక్కు ఉంటుంది అనేది మనకు తెలిసిన విషయమే. సో గవర్నమెంట్ కనుక తీసేసుకోవాలి అనుకుంటే వాళ్ళు తీసేసుకోవచ్చు కూడా. మనకి ఎంతో కొంత పారితోషికం ఇచ్చి వాళ్ళు తీసేసుకోవాలన్నా తీసుకోవచ్చు. సో ఫైనల్ ఓనరు ఆ గవర్నమెంట్ కానీ, ఇదివరకు రోజుల్లో రాజుగారు కానీ అని చెప్పుకోవచ్చు. సో చిన్న ఎగ్జాంపుల్, ఆత్మ పరమాత్మ అన్నదానికి. సో మనము వాళ్ళ కింద ఉన్న వాళ్ళం, ఆత్మ కూడా దాంట్లో ఒక భాగము, భగవదంశే. కానీ ఫైనల్ గా మళ్ళీ అన్ని కూడా పరమాత్మ అందరికీ కూడా, అందరి హృదయాల్లో ఉండే పరమాత్మ, ఆత్మ అన్నదానికి పోలిక ఇక్కడ చూపిస్తున్నారనమాట. క్షేత్రము, క్షేత్రజ్ఞులు, వీళ్ళిద్దరూ కూడా క్షేత్రజ్ఞులు అని చెప్పి. సో అది ఇక్కడ మనం చూసేది. సో ఇప్పుడు ఈ శరీరం గురించి వినండి, ఇది కొంచెం ఇంపార్టెంట్. ఈ శరీరము అది ఎలా ఏర్పాటు చేయబడింది, ఎలా పుట్టింది, ఏమిటి అన్నదంతా నీకు చెప్తాను విను. ఇదే ఋషులు ఎన్నో వాటిల్లో ఇక్కడ చెప్పారు. వేద సూత్రాల్లో, బ్రహ్మ సూత్రాల్లో రకరకాలుగా వర్ణించారు. నేను ఇప్పుడు చెప్తాను వినని చెప్తున్నారు, వినండి.
మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియ గోచరా ఇచ్ఛా ద్వేష సుఖం దుఃఖం సంఘాతశ్చేతనా ధృతిః ఏతత్ క్షేత్రం సమాసేన సవికారం ఉదాహృతం. సో పంచభూతాలు, పంచమహాభూతాలు 5 ఏమిటి అవి తెలిస్తే మీరు చాట్ బాక్స్ లో టైప్ చేయండి. 5 పంచభూతాలు ఏమిటి? మిథ్యాహంకారము, మన యొక్క అహంకారం. బుద్ధి అవ్యక్తము, అంటే మనలో కనిపించని అవ్యక్తము. మరియు ఇంద్రియాణి దశైకం చ 10 ఇంద్రియాలు. ఏమిటి 10 ఇంద్రియాలు? 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు. సో జ్ఞానేంద్రియాలు అంటే ఏమిటి? మనకి విషయాలను తెలియజెప్పేవి. ఏది? కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం చెప్తాయి కదా. కళ్ళు ఆకారం ఎలా ఉందో మనం చూసేది చెప్తాయి. ముక్కు వాసన ఏమిటో మనం చూసే వస్తువు చెప్తాయి. చెవులు శబ్దం వినిపిస్తాయి. మరి నోరు రుచి, ఏదైనా చూసినప్పుడు దాని రుచి ఏమిటంటే తింటే తెలుస్తుంది. స్పర్శ చూడగానే అది ఏమిటో ఒక్కొక్కసారి తెలియదు. ముట్టుకుంటేనే అది గట్టిగా ఉందా, మెత్తగా ఉందా, గరుగ్గా ఉందా, లేదా సాఫ్ట్ గా ఉందా, ఇవన్నీ కూడా మరి స్పర్శ ద్వారా, వేడిగా ఉందా, చల్లగా ఉందా, స్పర్శ ద్వారా తెలిసే విషయాలు. సో అందుకని వాటిని జ్ఞానేంద్రియాలు అంటాం. ఇకపోతే అవే కాకుండా 5 కర్మేంద్రియాలు కూడా ఉన్నాయి. అవేమిటి? పనులు చేయటానికి ఉపయోగపడేటటువంటి ఇంద్రియాలు. అవేమిటి అంటే వాక్, పాణి, పాద, పాయు, పస్థ అని చెప్పి వాక్, పాణి, పాద, పాయు, పస్థ అనే మాటతో వాటిని వర్ణిస్తారు. వాక్కు అంటే మన గొంతు నుంచి వచ్చే ఆ సౌండ్ వాక్కు. పాణి అంటే చేతులు. పాదం అంటే కాళ్ళు, పాదాలు అంటే కాళ్ళు. వాక్, పాణి, పాద, పాయుపస్థ అంటే జననేంద్రియాలు 2. సో అవి మనకు కర్మేంద్రియాలు. మరి మనస్సు, ఆ తర్వాత ఇంకా మనస్సు ఉంది. 5 ఇంద్రియ గ్రాహ్య విషయాలు. ఇంద్రియ గ్రాహ్య విషయాలు ఏంటి? ఇంద్రియాలు స్వీకరించేటటువంటివి. ఏం స్వీకరిస్తాయి ఇంద్రియాలు? ముక్కు ఏం స్వీకరిస్తుంది? వాసన. చెవి ఏమి స్వీకరిస్తుంది? శబ్దం. నోరేం స్వీకరిస్తుంది? రుచి. కన్నేం స్వీకరిస్తుంది? రూపం. సో దృష్టి. మరి చర్మం ఏం స్వీకరిస్తుంది? స్పర్శ. కాబట్టి ఈ 5 కూడా గ్రాహ్య విషయాలు. కన్ను, ముక్కు, చెవి అవయవాలు. ఇవి ఏ విషయాలను గ్రహిస్తున్నాయి అంటే శబ్దాన్ని, రూపాన్ని, వాసనను, రుచిని, స్పర్శను అవి గ్రహిస్తున్నాయి. కాబట్టి దీనికి కూడా ఒక పేరుంది. శబ్ద, రూప, స్పర్శ, రస, గంధ. శబ్దము, రూపము కన్ను, స్పర్శ చర్మము, రస అంటే రుచి నోటి, గంధ వాసన. సో ఈ మాట గుర్తుంచుకుంటే ఈ 5 ఇంద్రియ గ్రాహ్య విషయాలు 5. శబ్ద, రూప, స్పర్శ, రసగంధాలు. ఓకే, సుజాత మాతాజీ పంచభూతాలు ఏమిటో చెప్పారు. గాలి, నీరు, నేల, భూమి అంటాము. అగ్ని, నింగి అంటే ఆకాశం. వెరీ గుడ్. హరే కృష్ణ మాతాజీ, కరెక్ట్. పంచభూతాలు 5 అవి. సో మనం ఎందుకు ఈ పంచభూతాలు పార్ట్ ఆఫ్ ద బాడీ ఎవరైనా చెప్పగలిగితే, అంటే ఇది మనం పదే పదే చెప్పుకున్నాము, చెప్పగలిగితే చాట్లో టైప్ చేయండి. సో పంచభూతాలు మిథ్యాహంకారం, బుద్ధి, అవ్యక్తం, దశేంద్రియాలు, 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, ఇంకా మనస్సు. ఇంకపోతే ఇంద్రియ గ్రాహ్య విషయాలు శబ్ద, రూప, స్పర్శ, రసగంధాలు. ఇంకా కోరిక, ద్వేషము, ఆనందం, ఫీలింగ్స్ అన్నమాట. మొత్తం ఈ జీవిత లక్షణాలు మరియు నమ్మకాలు. ఇవన్నీ కలిపి, నమ్మకాలు అంటే మనం ఇది ఫర్మ్ గా కొన్ని బిలీఫ్స్ ఉంటాయి మనకి. ఇది మంచని, ఇది చెడని, ఇది ఈ మార్గంలో వెళ్ళాలి, ఆ మార్గంలో కొన్ని బిలీఫ్స్ ఉంటాయి. ఆ ఫర్మ్ బిలీఫ్స్ కూడా పార్ట్ ఆఫ్ ద బాడీ. మన యొక్క భావాలు, కొన్ని స్ట్రాంగ్ ఫీలింగ్స్ కూడా మన బాడీలో పార్టేనమాట. ఇవన్నీ కలిపి సంగ్రహంగా అంటే కంప్లీట్ మొత్తం మీద అన్ని కలిపి క్షేత్రము, దాని యొక్క అంతఃక్రియలు, దాని భాగాలుగా భావించబడ్డాయి అని చెప్తున్నారు. సో పంచమహాభూతాలు భూమి, నీరు, అగ్ని, వాయువు మరియు ఆకాశము. వాటి ఇంద్రియ గ్రాహ్య విషయాలు అంటే మరి మన ఇంద్రియాలతో మనం ఏం గ్రహిస్తున్నాం? శబ్ద, రూప, స్పర్శ, రసగంధాలు అంటే మరి శబ్దము, రూపము, స్పర్శ, రస అంటే రుచి, గంధం అంటే వాసన. ఈ 5.
సో 5 + 5 ఇక్కడ 10 అయ్యాయి. తర్వాత ఇది స్థూల శరీరం పంచభూతాలంటే ఓకే, ఇది ఆన్సర్ చెప్తున్నాను. ఈ పంచభూతాలు పార్ట్ ఆఫ్ ద బాడీ ఎందుకంటాము? మనం ఎన్నోసార్లు చెప్పుకున్నాం కదా, ఈ ప్రపంచంలో ఏదైనా ఒక ఆకారం అనేది ఉంది అంటే ఈ పంచభూతాలతో తయారు చేయబడింది. సో దాంట్లో భూమి, నీరు, అగ్ని, వాయువు, ఆకాశం అన్నీ కూడా దీంట్లో ఉన్నాయి. కాబట్టి పార్ట్ ఆఫ్ ద బాడీలో పంచభూతాలు కూడా ఉన్నాయి. ఇక అది కనపడే ఆకారం, దాన్ని ఇంగ్లీష్లోనేమో గ్రోస్ బాడీ అంటాము, తెలుగులో ఏమో సూక్ష్మ శరీరం అంటాం. అంటే ఏమిటి? మన కంటికి ఆకారం కనిపిస్తుంది కాబట్టి దాన్ని గ్రోస్, సూక్ష్మ కాదు, ఐఎమ్ సారీ, తెలుగులో స్థూల శరీరం అని అంటాం తెలుగులో. ఇంగ్లీష్లో గ్రోస్ బాడీ అంటే మనకు స్థూలంగా కంటి ముందు ఆకారంతో కనపడుతోంది, అది పంచభూతాలతో తయారు చేయబడింది. ఇకపోతే కనిపించని శరీరం కూడా ఉన్నది. ఏమిటి? మనస్సు, బుద్ధి, అహంకారం. అవి ఉన్నాయి కానీ కంటికి కనిపించవు, కానీ ఉన్నాయి. మరి మనసు లేకపోతే ఇంకేముంది? ఆలోచనలే లేవు. బుద్ధి, మనకు బుద్ధి కూడా ఉంది, చెప్తూ ఉంటుంది మనసుకు అది రైట్ ఇది రాంగ్ అని. ఇక అహంకారం, నేను అనేటటువంటి ఆ ఫీలింగ్. మరి ఇవన్నీ కూడా సూక్ష్మ శరీరం కింద వస్తాయి. ఇంగ్లీష్లో సటిల్ బాడీ, కనిపించవు కాబట్టి సటిల్ బాడీ అంటాం. ఇకపోతే జ్ఞానేంద్రియాలు 5. సో సూక్ష్మాంశాలు 3 ఉన్నాయి. 10 ఏమో పంచమహాభూతాలు, ఇంద్రియ గ్రాహ్య విషయాలైన శబ్దరూప స్పర్శ రసగంధాలు 5, 5, 10. సూక్ష్మాంశాలు మనసు, బుద్ధి, అహంకారం 3. జ్ఞానేంద్రియాలు ఉన్నాయి కదా, మరి చెవులు, కళ్ళు, నాలుక, చర్మం, ముక్కు, అవొక 5. కర్మేంద్రియాలు వాక్పాణి పాద పాయుపస్థ, అవి కంఠము, చేతులు, కాళ్ళు, జననాంగములు, ఇవన్నీ కలిపితే 5. సో 10, 13 + 10 23 అయ్యాయి. 24వది అవ్యక్తము అని మనం చూసాం. అవ్యక్తము, బుద్ధిర్ అవ్యక్తమేవచ, అవ్యక్తంతో సహా మొత్తం 24 అయ్యాయి. ఇక్కడ మీరు కావాలంటే ఈ పిక్చర్ తీసుకోవచ్చు. మన బాడీలో ఉన్న 24 అంశాలు ఏమిటి అన్నది చూపిస్తున్నారు. మహాభూతాలు, పంచమహాభూతాలు 5: అగ్ని, నీరు, వాయువు, ఆకాశము, భూమి. ఇవి ఆ తర్వాత 5 కూడా మన జ్ఞానేంద్రియాలు, కళ్ళు, ముక్కు, నోరు, చెవి, చర్మము. 5 కర్మేంద్రియాలు వాక్పాణి పాద పాయుపస్థ. తర్వాత 5 ఇంద్రియ గ్రాహ్య విషయాలు, ఇంగ్లీష్లో సెన్స్ ఆబ్జెక్ట్స్ అంటాం, తెలుగులో ఇంద్రియ గ్రాహ్యం అంటే ఇంద్రియాలు గ్రహించే విషయాలు, స్వీకరించేవి. ఏమిటంటే ఒక్కొక్క ఇంద్రియం ఒక్కొక్క దాన్ని స్వీకరిస్తుంది. ముక్కు వాసనను, చెవి శబ్దాన్ని, ఎట్సెట్రా. సో అవేమిటి? శబ్దరూప స్పర్శ రసగంధాలు, అవి ఒక 5. మరి దాంతో 4, 5, 20. ఆ తర్వాత మనస్సు, బుద్ధి, అహంకారం, అవ్యక్తం, మొత్తం 24 అయ్యాయి. ఈ అవ్యక్తం అంటే లోపల ఉంది, మన శరీరంలో మనకు తెలుసు. ఇప్పుడు ఉదాహరణకు గాఢ నిద్ర, సుషుప్తి అని అంటూ ఉంటాం. మనకు 3 స్టేజెస్ ఉన్నాయి, చూపిస్తాను. సో డిఫరెంట్ స్టేజెస్ ఆఫ్ కాన్షియస్నెస్ ఎవరికైనా తెలిస్తే జూమ్ లో టైప్ చేయొచ్చు. బట్ ఇక్కడ చూద్దాం. కాన్షియస్నెస్ రూటెడ్ టు ద స్పిరిచువల్ రెమ్ అంటే ఏమిటి? ఆధ్యాత్మికమైనటువంటి చైతన్యం అంటే మన ఆధ్యాత్మిక మార్గంలో ఉన్నప్పుడు మనకు వచ్చే స్థితి తుర్యావస్థ అని చెప్పి అంటాం. అలాగే మరి మన ఇక్కడ చూడండి, గ్రోస్ బాడీ అంటే మనం చెప్పుకున్నాం కదా, స్థూల శరీరం, పైకి కనిపించే శరీరం రెడ్ కలర్ లో ఉన్నది. అలాగే తర్వాత సూక్ష్మ శరీరం, మనసు, బుద్ధి, అహంకారం. సో ఈ ఇది సూక్ష్మ శరీరం అన్నమాట, కనిపించని శరీరం. లోపల మరి ఆత్మ ఉన్నది. సో ఇది ఈ గ్రోస్ బాడీ మనకు ఈ భౌతిక ప్రపంచంతో కంప్లీట్ కనెక్షన్ లో మనం ఉన్నప్పుడు ఇది జాగృతావస్థ. అంటే మెలుకొని ఉన్నప్పుడు మరి మనకు అన్ని కనిపిస్తూ ఉంటాయి. ఈ కంప్లీట్లీ వీఆర్ కనెక్టెడ్ విత్ దిస్ మెటీరియల్ వరల్డ్. ఈ భౌతిక ప్రపంచంతో కంప్లీట్ కనెక్షన్ ఉంటుందన్నమాట, అది జాగృతావస్థ. ఆ తర్వాత నెక్స్ట్ స్టేజ్ ఏమిటి అంటే ఈ మనసు, బుద్ధి, అహంకారం. అంటే ఈ చైతన్యం అనేది ఈ ఫస్ట్ స్టేజ్ లో జాగృత అవస్థ. అంటే మన చైతన్యం ఏ స్టేజ్ లో ఉందంటే ఇంకా జాగృత అవస్థలో ఉన్నాం.
ఈ ఈ ప్రపంచంతో ఫుల్ కనెక్షన్ లో ఉన్నాం. స్వప్నావస్థ నెక్స్ట్ది, అది మైండ్, బాడీ, బుద్ధి, బుద్ధి, అహంకారం, మనస్సు, బుద్ధి, అహంకారాలు అవి సటిల్ మెటీరియల్ అంటే పూర్తిగా కనెక్షన్ లో లేవు ఈ భౌతిక ప్రపంచంలో. స్వప్నావస్థ అంటే నిద్రపోతున్నాము, కళ్ళు వస్తున్నాయి, మనం కంప్లీట్ గా కనెక్షన్ లో లేవు. కానీ మైండ్ ఇంకా గుర్తొస్తూ ఉంటుంది, మన క్లాస్ రూమ్ లో ఇది జరిగింది, లేదా మన బజార్ వెళ్తే ఇవన్నీ కల్లో రావచ్చు, నైబర్ తో మాట్లాడేది రావచ్చు, క్లాస్ లో పాఠం విన్నది రావచ్చు. అంటే మనం మామూలుగా చేసే పనులు ఇవన్నీ కూడా వాటికి కనెక్షన్ గా మనకి కలలు వస్తూ ఉంటాయి, స్వప్నాలు. అందుకని ఆ స్టేజ్ లో కూడా నిద్రపోతున్న ఈ స్వప్నావస్థలో ఉన్నప్పుడు మనం ఇంకా ఈ బయట ప్రపంచంతో కనెక్షన్ లోనే ఉన్నాం. సో అది ఈ సూక్ష్మ శరీరంలో ఉన్నటువంటి చైతన్యంలో ఉంటే ఆ స్వప్నావస్థ. చివరకు సుషుప్తి అనేది ఆత్మ తత్వం దాకా మనం వెళ్ళలేదు. ఈ మైండ్ అనేది మైండ్ బాడీని దాటి మనం ఆ సుషుప్తి స్థితి ఏమిటి? సుషుప్తి అంటే గాఢ నిద్ర, మంచి నిద్ర పట్టింది అనుకోండి, కళ్ళు ఉండవు, ఏమీ ఉండవు, మనకి ఇంకా అన్ని కూడా బాగా అన్ని మర్చిపోతాం. నిద్ర లేచిన తర్వాత 3 గంటలు పడుకున్నాము, 5 hours పడుకున్నాము కూడా తెలియదు. లేచే టైం చూస్తే ఇంతసేపు పడుకున్నాము అనుకుంటాం. సో ఆ సుషుప్తిలో మరి మనకి కళలు ఉండవు, ఎక్కడున్నామో తెలియదు, బాడీ ఎక్కడుందో మనమే ఒళ్ళు తెలియని నిద్ర పోయాము అనుకుంటూ ఉంటాం. మనం వాళ్ళు ఒళ్ళు తెలియకుండా పడుకున్నారు, మనకు ఒళ్ళు తెలియని నిద్ర పట్టింది. కరెక్ట్ అయిన మాటే అది. మనం ఎక్కడున్నామో కూడా తెలియనంత గాఢ నిద్ర, సుషుప్తి. అప్పుడు మనం అనే వాళ్ళం ఉన్నాము అనేది మనకి ఏమి కూడా లేచిన తర్వాత ఏమీ తెలియదు, ఏం జరిగింది అనేది. మంచి నిద్ర పట్టింది అన్నది ఒక్కటే మనకు తెలుసు. సో అంటే మనం కంప్లీట్లీ అవుట్ ఆఫ్ దిస్ మెటీరియల్ వరల్డ్, కనెక్షన్ లేదు ఆ టైంలో. కానీ డిఫరెన్స్ ఏమిటంటే మెటీరియల్ వరల్డ్ తో డిస్కనెక్ట్ అయినప్పటికీ కూడా ఆ కొంచెం సమయంలో ఆ జ్ఞానం అనేది మనం ఇంకా ఆత్మను ఇంకా దర్శించలేకపోయాం, ఇంకా ఎక్స్పీరియన్స్ చేయలేకపోయాం. అది డిఫరెన్స్ అన్నమాట. ఆ కంప్లీట్ డిస్కనెక్షన్ మెటీరియల్ వరల్డ్ తో వచ్చి ఆత్మ జ్ఞానాన్ని కూడా మనం తెలుసుకోగలిగిన స్టేజ్ మనం అది వచ్చినప్పుడు ఈ సోల్ కి ఇంకా దానిని దాటుకుని ఆ తురియావస్థలోకి వెళ్తాము. అది ఆధ్యాత్మిక స్థితి, నిజమైనటువంటి ఆధ్యాత్మిక స్థానం అన్నమాట. అది ఆ సచ్చిత్తానంద తత్వాన్ని మనం తెలుసుకోగలిగినప్పుడు డిస్కనెక్షన్ విత్ ద మెటీరియల్ వరల్డ్. మెటీరియల్ వరల్డ్ తో డిస్కనెక్షన్ కావాలంటే గాఢ నిద్రే అవసరం లేదు. ఆ సమాధి స్థితి, అదే తురియావస్థ అని కూడా అంటారు. సో ఆ సమాధి స్థితిలో ఉన్నప్పుడు వాళ్లకు బయట ఏం జరిగేది వాళ్లకు తెలియకపోవచ్చు, తెలియదు. వాళ్లకు ఎలా ఉన్నా కూడా వాళ్ళు ఆ సమాధి స్థితిలో ఉండగలుగుతారు. సో అది తురియావస్థ అని చెప్పి కంప్లీట్ ఆధ్యాత్మిక స్థితి, భగవంతుడితో కంప్లీట్ కలయిక మెంటల్ గా. సో అనేది ఇక్కడ మనం ఈ డిఫరెంట్ స్టేజెస్ ఆఫ్ కాన్షియస్నెస్ అనేది ఇక్కడ మనకు అది దాంట్లో ఎక్స్ప్లెయిన్ చేస్తాం. జాగృత అవస్థ, స్వప్నావస్థ అంటే సటిల్ బాడీతో కనెక్షన్ ఉంది, ఇంకాను బయట ప్రపంచంతో ఫుల్ గా డిస్కనెక్షన్ రాలేదు. సుషుప్తి, ఇదే కారణ శరీరం అంటే. అంటే మన అవ్యక్తం అనేది ఒకటి ఉన్నది, అంటే ఆత్మ తత్వం ఉన్నది, మనకి అవ్యక్తం అనేది ఆ సుషుప్తిలో మనకి ఏమి కనెక్షన్ లేదు అవుట్ సైడ్ వరల్డ్ తో. బయట ఏం జరుగుతుందో ఇక మనకి ఏమి తెలియదు, కానీ ఏ జ్ఞానము లేదు, ఈ ఆత్మ జ్ఞానం లేదు. కాబట్టి అది అదే కారణ శరీరంలో మనం ఎక్స్పీరియన్స్ చేసేది అని చెప్పి చెప్తారు. ఇక దానిని మించినది తురియావస్థ. ఆ తురియావస్థలో ఏమిటంటే మనకు కంప్లీట్ డిస్కనెక్షన్, బయట ప్రపంచంతో అంటే బయట ప్రపంచపు ప్రభావం ఏది లేకుండా మనం ఆత్మను దర్శించగలిగి ఆత్మను ఎక్స్పీరియన్స్ చేయగల ఆ సచ్చితానంద తత్వాన్ని తెలుసుకుని మనం ఆధ్యాత్మిక ప్రపంచంలోకి వెళ్ళగలుగుతాము. భగవంతుడితో ఆ కనెక్షన్ మనం మెంటల్ గా అది ఎక్స్పీరియన్స్ చేయగలుగుతాము. అదే తురియావస్థ అని చెప్పి చెప్తున్నారు. ఆ తర్వాత మరి ఇవి కూడా ఇక్కడ చూస్తున్నాము.
ఏది అన్నమయ, విజ్ఞానమయ, ఆనందమయ, అన్నమయ కోశం, ప్రాణమయ కోశం, జ్ఞానమయ కోశం, లేదంటే మనోన్మయ కోశం అని కూడా అంటాము. విజ్ఞానమయ కోశం, ఆనందమయ కోశం. సో ఇవన్నీ కూడా 5 కోశాలు ఉన్నాయి. అన్నమయ కోశం అంటే మనం మామూలుగా మన శరీరం పార్ట్. ప్రాణమయం అంటే కొంచెం మన యొక్క మనసు, బుద్ధి, సూక్ష్మ శరీరం పార్ట్. దానికంటే కొంచెం తక్కువ మన ఇంద్రియాలు అవన్నీ. ఆ తర్వాత జ్ఞానమయ అంటే మరి మన మనసు, బుద్ధి అవన్నీ వస్తాయి. విజ్ఞానమయ మనం బుద్ధితో మనం అర్థం చేసుకున్నప్పుడు, ఆ విజ్ఞానాన్ని మనం ఆత్మను చవి చూడగలిగినప్పుడు, ఆనందమయము ఆ సచ్చిత్తానంద తత్వంలో ఉన్న ఆనందాన్ని మనం పొందగలుగుతాము. ఆత్మది సచ్చిత్తానంద తత్వం. ఎవరైనా ఆత్మ అంటే ఏమిటని అడిగితే సచ్చిత్తానంద అని చెప్పొచ్చు ఆన్సర్. అంటే సత్యమైనది. అంటే సత్యం అంటే ఏమిటి? మార్పు లేనిది, నిత్యమైనది, శాశ్వతమైనది. ఎవరూ లేరు భగవంతుడు, ఆత్మ తప్పితే. సో సత్. చిత్ అంటే ఏమిటి? ఆ సత్యమైనటువంటి ఆత్మను అనుభవపూర్వకంగా ఆ ప్యూరిటీని ఎవరైతే ఎక్స్పీరియన్స్ చేయగలుగుతారో, శుద్ధతత్వాన్ని, అదియే జ్ఞానం. దాన్ని తెలుసుకోవటం, అండర్స్టాండ్ చేసుకోవటం అంటే థియరిటికల్ గా కాదు. ఆ శుద్ధతత్వాన్ని మనం కూడా ఎక్స్పీరియన్స్ చేయగలగటం, అది చిత్, జ్ఞానం. ఆ రెండు ఉన్నప్పుడు అది ఎక్స్పీరియన్స్ చేసామంటే వచ్చేది ఏమిటంటే ఆనంద, ఆ నిత్యానంద, బ్రహ్మానందం, సచ్చిత్తానందం. కాబట్టి ఆ ఆనందం బ్లిస్ అని ఇంగ్లీష్ లో అంటాం. అది ఫైనల్ స్టేజ్ అన్నమాట. ఆ ఎక్స్పీరియన్స్ అదే తుర్యావస్థ అని కూడా చెప్పుకున్నాం. సో ఈ కోశాలు, ఈ బ్రహ్మపుచ్చ అనే దాంట్లో ఈ 5 కోశాలు కూడా మనకు వివరించారు. ఇది చాలా ఇంపార్టెంట్ పార్ట్ ఆఫ్ ద బాడీ అన్నమాట. ఇప్పుడు ఈ 5 కూడా. సో ఈ 5 ఇక్కడ మైండ్, ఇంటెలిజెన్స్, అహంకారం, మనసు, బుద్ధి, అహంకారము, అవ్యక్తము, ఇవన్నీ కలిపితే మరి మన యొక్క శరీరము. వీటన్నిటి యొక్క ఇన్ఫ్లుయెన్స్ తోనే మనకు హ్యాపీనెస్, డిజైర్, హ్యాపీనెస్, డిస్ట్రెస్ అంటే సుఖము, బాధలు, ద్వేషాలు, మరి డిజైర్ కోరికలు, ద్వేషాలు, రాగద్వేషాలు, ఇవన్నీ కూడా కలుగుతున్నాయి. సుఖ దుఃఖాలు కానీ, రాగద్వేషాలు కానీ వీటన్నిటి వల్లే మనకు కలుగుతున్నాయి, వీటి ఇన్ఫ్లుయెన్స్ వలన అని చెప్తున్నారు. ఆ తర్వాత ఫీల్డ్ ఆఫ్ యాక్టివిటీ అని కూడా దీన్ని చెప్తున్నారు. అంటే మన యొక్క బాడీలో ఉండే ఈ ఎలిమెంట్స్ అన్ని కూడా ఏ రకంగా పనిచేసి మనని ఏ రకంగా ఫీలింగ్స్ ఇచ్చి మనకి సుఖ దుఃఖాలు ఎక్స్పీరియన్స్ ఇస్తున్నాయి, రాగద్వేషాలు కలిగిస్తున్నాయి. ఇవన్నీ కూడా మన యొక్క క్షేత్రం యొక్క యాక్టివిటీ, వీటన్నిటి వల్ల జరుగుతుంది. తర్వాత ఈ ఫీల్డ్ ఆఫ్ యాక్టివిటీ ఏ రకంగా మొదలవుతుంది, ఏ రకంగా మన బాడీలో ఇవన్నీ ఏం జరుగుతాయి, దాని దశలు ఏమిటి అంటే పుడతాం, బర్త్, గ్రోత్, పెరుగుతాం, పుట్టుక, పెరగటం, ఉంటాం. స్టేజ్ అంటే మరి జీవనం సాగిస్తూ ఉంటాం కదా, పుడతాము, పెరుగుతూ ఉంటాము, ఈ జీవితం గడుపుతూ ఉంటాము. ఆ తర్వాత ప్రొడ్యూసెస్ ఆఫ్ స్ప్రింగ్, సరే సంతానం ఒకటి కలుగుతుంది. ఆ తర్వాత ఆఫ్ స్ప్రింగ్ అంటే సంతానం ఒకటి కలుగుతుంది. dwindles, ఆ తర్వాత శరీరం కృషిస్తుంది. నెక్స్ట్ డెత్, తర్వాత మరి మరణం సంభవిస్తుంది. ఈ 6 దశలు ఈ శరీరంలో ఇవన్నీ ఈ రకంగా పనిచేస్తూ ఈ 6 దశల్లోనూ మనం వెళ్తూ ఉంటాము. పుడతాము, పెరుగుతాము, జీవిస్తూ ఉంటాము, సంతానం తెచ్చుకుంటాము, తర్వాత కృషిస్తాము, తర్వాత మరణిస్తుంది ఈ శరీరం అని చెప్తున్నారన్నమాట. 6 దశలు. సో వీటన్నిటి వల్ల మనకు సుఖ దుఃఖాలని అనుకుంటామే, సుఖమని, దుఃఖమని, అవన్నీ కూడా ఇవే మనకు ఎక్స్పీరియన్స్ చేయిస్తున్నాయి, కలిగిస్తున్నాయి. రాగద్వేషాలు కూడా ఇవే కలిగిస్తున్నాయి. మరి అంతే కదా, ఇంద్రియాలు, మరి ఇంద్రియ గ్రాహ్య విషయాలు, వీటి వల్ల మనస్సు వేవరవటం, రాగము, ఆలోచించటం, దాని గురించి ఆసక్తి పెంచుకోవటం, కోరిక పెంచుకోవటం, తద్వారా ఆందోళన, చిరాకు, బాధ, కోపము, ద్వేషము, ఈర్ష్య, ఇవన్నీ కూడా ఇవి ఇలా కలిగిస్తున్నాయి. ఫీల్డ్ ఆఫ్ యాక్టివిటీ. శరీరంలో 24 అంశాలు ఉన్నాయి. ఇకపోతే జ్ఞానం యొక్క అంశాలు ఏమిటి అన్నది చూస్తే, జ్ఞానం అంటే ఏమిటి అంటే భగవంతుణ్ణి, ఆత్మను తెలుసుకోవటమే జ్ఞానము అని చెప్పారు. అయితే అది తెలుసుకోవాలి అంటే జ్ఞానం యొక్క లక్షణాలు, ఏ లక్షణాలు ఉంటే మనం ఆ సచ్చిత్తానంద తత్వంలోకి వెళ్ళగలుగుతాం. అర్థం చేసుకోవడం అంటే ఎక్స్పీరియన్స్ చేయటం, ఆ సచ్చిత్తానంద తత్వం తెచ్చుకోగలుగుతాం. ఎలా తెచ్చుకుంటాం ఆ సచ్చిత్తానంద తత్వాన్ని? వినయము, గర్వం లేకపోవటం, అహింస, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువుని ఆశ్రయించటం, పరిశుభ్రత, స్థిరత్వం,
ఆత్మ నిగ్రహం, పరిశుభ్రత అంటే బాహ్య పరిశుభ్రతే కాదు, మనస్సును క్లీన్ గా ఉంచుకోవటం అది కూడా ఇంపార్టెంట్. తర్వాత స్థిరత్వం, ఆత్మ నిగ్రహం అంటే మరి సెల్ఫ్ కంట్రోల్ అంటే ఇంద్రియాలను కంట్రోల్ చేసుకోవటం, మైండ్ని కంట్రోల్ చేసుకోవటం. ఇష్టం వచ్చినట్లు ఏది చూస్తే అది కావాలని, ఏది వింటే అది వినాలని, ఏది తింటే తినకొండికి తినాలని, అలా ఇంద్రియాలనే కాకుండా మైండ్ను కూడా తప్పు మార్గంలోకి వెళ్ళినప్పుడు ఆపి దానిని రైట్ మార్గంలో. అసలు మైండ్ అంటేనే బండిల్ ఆఫ్ డిజైర్స్, ఏమీ లేదు, ఫుల్ ఆఫ్ థాట్స్. ఒక్క నిమిషం కళ్ళు మూస్తే మనకి మైండ్ ఏమైనా క్వైట్ గా ఉంటుందో, 100 విషయాలు మీకు 1 minute లో కొన్ని వేల విషయాలు గుర్తు రావచ్చు, అంత ఫాస్ట్ ఈ మైండ్ యొక్క థాట్ ప్రాసెస్. సో ఆ మైండ్ ని కామ్ చేసినప్పుడు మనకి నిశ్చలత అనేది అసలు వస్తుంది. కాబట్టి ఆత్మ నిగ్రహం అంటే మైండ్ సెల్ఫ్ కంట్రోల్ ఉండాలి. ఇంద్రియ భోగ వస్తువులను త్యజించటం అంటే ఇంద్రియ నిగ్రహణ ఉండాలి. మిథ్యాహంకారం లేకపోవటం అంటే అహంకారం అంటే ఆ నేను అనేటటువంటి ఆ గర్వం, ఆ ఫీలింగ్, నేను చేస్తున్నాననేటటువంటి ఆ అహంకారం లేకుండా అది మనం తగ్గించుకుని ఆ హంబుల్నెస్, ఆ వినయ విధేయతలు, భగవత్ ప్రసాదం అనేటటువంటి ఆ గర్వము అవి లేకుండా ఉండగా అది ఎప్పుడు వస్తుంది? ఆ శరణాగతత్వం, భగవంతత్వం, ఈ గుణాలు అలవర్చుకుంటే అది వస్తుంది. మిథ్యాహంకారం లేకపోవడం, జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించడం అంటే ఏమిటి? ఈ జన్మ మృత్యువు, జర అంటే ఓల్డ్ ఏజ్, వృద్ధాప్యం అనేది ప్రతి ఒక్కరికి కూడా తప్పనిసరి అనేది మనం ఎప్పుడైతే అర్థం చేసుకుని గుర్తుంచుకుంటామో, తెలుసుకున్నాం, మర్చిపోతే లాభం లేదు. ఏదైనా ఇది పర్మనెంట్ కాదు, మనకి ఎందుకీ రాగాలు, ఎందుకీ ద్వేషాలు అనేటటువంటి ఆ బ్యాలెన్స్డ్ మెంటాలిటీ డెవలప్ చేసుకోవటం. ఏది పర్మనెంట్ అంటే మనకి విముక్తి రావటం అనేది మన యొక్క బాధ్యత, మన యొక్క సిలబస్. మనం ఈ జ్ఞానాన్ని ఆర్జించాలి. ఈ జన్మ మృత్యు ఈ శరీరం ఫైనల్ గా వస్తాము, ఇలాగే పెరుగుతాం. చూసాం కదా ఇక్కడ ఫీల్డ్ ఆఫ్ యాక్టివిటీ అని చూపించారు కదా మనకు. మరి ఆ ఫీల్డ్ ఆఫ్ యాక్టివిటీలో పుడతాము, పెరుగుతాము, ఏదో ఉంటాము, సంతానం వస్తుంది, తర్వాత మళ్ళీ కృషిస్తుంది శరీరం, తర్వాత పోతుంది అని ఆ జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించడం. నిర్లిప్తత అంటే ఇక్కడ ఏది జరిగినా సమత్వంతో రియాక్షన్స్ తగ్గించుకుని ఉండటం, రియాక్షన్ లేకుండా ఉండటం. సాధనలో ఆ రియాక్షన్స్ తగ్గించుకుంటూ ఉండాలి. ఏదైనా విన్న వెంటనే రియాక్ట్ అయిపోతూ ఉంటాం. ఏది జరిగినా భగవంతుడి యొక్క దీంతోనే జరిగింది అనేటటువంటి ఒక భావాన్ని పెంచుకున్నట్లయితే మనం ఈ రియాక్షన్స్ తగ్గించుకోవచ్చు. పిల్లలు, భార్య, అంటే బంధాల నుంచి విముక్తి అంటే అందరినీ వదిలేసి వెళ్ళిపోమని కాదు. ఆ సాధన స్టేజ్ లో మనం అన్ని పనులు చేస్తూనే ఆ నిస్సంగత్వాన్ని, ఆ డిటాచ్మెంట్ ని మనసులో ప్రాక్టీస్ చేయగలం. మన బాధ్యతలు చేయకుండా వెళ్ళిపోమని భగవంతుడు చెప్పల, అది చాలాసార్లు చెప్పారు. నీ పని నువ్వు చేయవలసిందే, పనులు చేయకుండా నీకు ఈ జీవనాన్ని గడపటం సాధ్యం కాదు, నీ రెస్పాన్సిబిలిటీస్ నువ్వు చేయవలసిందే అని చెప్పారు కదా. సో మనకి గృహస్థుగా రెస్పాన్సిబిలిటీస్ ఉన్నప్పుడు అవన్నీ చేయాలి. కానీ ఏ రకంగా ప్రతిఫలాపేక్షణ లేకుండా మనం భగవత్ ప్రసాదం అనుకుని ఏదొచ్చినా ఆ నిర్లిప్తత, సమభావంతో ఉండగలగటం. ఆ రకంగా చెప్తున్నారు. విముక్తి అంటే అది. సుఖ దుఃఖ సందర్భాలలో సమచిత్తం. సో బ్యాలెన్స్ గా ఉంటుంది. సుఖం వచ్చినా దుఃఖం వచ్చినా రియాక్ట్ అవ్వకుండా ఇది బ్యాలెన్స్డ్ గా ఉండటం భగవత్ ప్రసాదం అనుకుని. నా యొడ నిరంతరమైన భగవంతుడి పట్ల ఆ శుద్ధ భక్తి. ఒక ఏకాంత ప్రదేశంలో ఇది అడ్వాన్స్డ్ స్టేజ్. ఏకాంత ప్రదేశంలో నివసించాలని కోరుకోవటం అంటే ఈవెన్ దో మనం అందరితో ఉన్నా కూడా గృహస్థులుగా మనం ఆ సాధన చేసేటప్పుడు డిటాచ్డ్ గా ఉండటం, ప్రతిదానికి రియాక్ట్ అయిపోయి ఒపీనియన్స్ ఫామ్ చేసి ఇది అలా, అది ఇలా, ఇది జరిగితే బాగుంటుంది, నాకు అది కావాలి, నేను ఈ రకం. ఏదైనా మన బాధ్యత ఉన్నప్పుడు అది సక్రమంగా చెయ్యాలి. కానీ ఆ రియాక్షన్స్ అనేవి ఆపుకుని ఉండగలుగుతాం. జనసామాన్యం పట్ల విరక్తి అంటే ఈ మెటీరియల్ థింగ్స్ వైపు ఒక ఇంట్రెస్ట్ ని, ఆసక్తిని తగ్గించుకోవటం. స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యత అంగీకరణ, సెల్ఫ్ రియలైజేషన్, ఆత్మను అర్థం చేసుకోవటం ఎంత ఇంపార్టెంటో తెలుసుకోగలగటం. ఎందుకు అంటే అది లేనప్పుడు మరి ఈ శరీరం ఇలా పుడుతూ వెళ్తూ
ఉంటుంది కాబట్టి మనం ఆ మార్గం వైపు వెళ్ళటానికి ప్రయత్నించటం, దాని ఇంపార్టెన్స్ తెలుసుకోవటం. మరి పరతత్వ తాత్విక శోధన, ఇకపోతే మరి ఆత్మతత్వం యొక్క రీసెర్చ్, ఈ ఆత్మతత్వం ఏమిటి అనేది మనం తెలుసుకోవాలని ప్రయత్నించటం. ఏమిటి అంటే ఆ ప్యూరిటీ, సత్ చిత్ ఆనంద, ఆ ప్యూరిటీ, ఆ బ్లిస్ తెలుసుకోవాలి. అది తెలుసుకోవాలి అంటే ఈ లక్షణాలు ఉండాలి. ఇవన్నీ కూడా జ్ఞానము. వీటికి అన్యమైనది ఏదైనా, ఇది కాకుండా ఇంకా వేరేది ఏ లక్షణాలున్నా అది అజ్ఞానమే అని చెప్తున్నారు. ఇలాంటి లక్షణాలని జ్ఞానం యొక్క క్యారెక్టరిస్టిక్స్, అంశాలు. వేరే లక్షణాలు ఏదున్నా అది అజ్ఞానం కిందే వస్తుంది అని చెప్తున్నారు. ఇకపోతే ఆత్మ పరమాత్మ ఏమిటి అన్నది కూడా చెప్తున్నారు. అంటే క్షేత్రజ్ఞుడు గురించి వివరంగా చెప్తున్నారు అన్నమాట. ఇప్పటి వరకు శరీరం గురించి, ఇక్కడ జ్ఞానం గురించి ఇక్కడ చెప్పారు. ఇప్పుడు ఆత్మ పరమాత్మ. మరి అర్జునుడి ప్రశ్నలు కదా, క్షేత్రం ఏమిటి, క్షేత్రజ్ఞుడు ఏమిటి, జ్ఞానం. సో క్షేత్రం గురించి చాలా వివరంగా చూసాం, 24 పాయింట్స్. జ్ఞానం గురించి ఇప్పుడు చూసాం లక్షణాలన్నీ. ఇప్పుడు క్షేత్రజ్ఞుడు అంటే ఏమిటన్నది చెప్తున్నారు, చూద్దాం వివరంగా. జ్ఞేయం యత్, క్షేత్రం అంటే ఆత్మ, భగవంతుడు, పరమాత్మ అని చెప్పుకున్నాము. కానీ ఏమిటి దాని యొక్క క్యారెక్టరిస్టిక్స్ ఏమిటన్నది చెప్తున్నారు ఇక్కడ. సో జ్ఞేయం యత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమశ్నుతే అనాది మత్పరం బ్రహ్మ సదుచ్యతే. సో దేనిని తెలుసుకోవటం ద్వారా నువ్వు అమృతతత్వాన్ని, యజ్ఞాత్వామృతమశ్నుతే, అమృతతత్వాన్ని చవి చూస్తావో దానిని నేను వివరిస్తాను. మరి అంతే కదా, మనం అనుకున్నాం కదా, ఆత్మ తత్వమే సచ్చిత్తానందం, ఆ ఆనందం, నిత్యానందం, బ్రహ్మానందం, ఆ అమృత తత్వాన్ని తెలుసుకోగలుగుతాం మనం. అది ఎక్స్పీరియన్స్ చేయగలిగినప్పుడు, మనకు ఆ తత్వంలోకి వెళ్ళినప్పుడు ఆ అమృతత్వం అంటే ఇక అది అమృతత్వం అంటే ఇంకొక రకంగా కూడా జనన మరణ చక్రం నుంచి బయటపడిన స్థితి అన్నమాట. అది అంతటి ఆనందంలో ఆ స్థితిలో ఉంటుంది. ఈ భౌతిక ప్రపంచ ఆనందానికి దానికి కంపారిజన్ లేదు అని చెప్తారు. కాబట్టి దేనిని తెలుసుకోవడం ద్వారా నువ్వు అమృతత్వాన్ని చవి చూస్తావో అలాంటి దానిని నేను వివరిస్తాను, విను. అంటే ఆ ఆత్మతత్వం ఎలా ఉంటుందో వివరిస్తాను. అది లేనిది, ఆది లేనిది, దానికి బిగినింగ్ లేదు. అనాది మత్పరం, దానికి బిగినింగ్ లేదు. మత్పరం, నాకు అధీనమైనది, అది నా కంట్రోల్లో ఉన్నది అయినటువంటి ఆ బ్రహ్మం నసత్తన్నాసదుచ్యతే, ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణాలకు అతీతంగా ఉంటుంది. సో ఈ దేనిని చవి చూస్తే నువ్వు అమృతత్వాన్ని తెలుసుకుంటావో అదేమిటో నీకు చెప్తాను. అది ఏమిటి? బిగినింగ్ లేనిది, నా కంట్రోల్లో ఉన్నది, నాకు అధీనమైనది. ఈ భౌతిక ప్రపంచం యొక్క ఈ మామూలు ప్రపంచంలో మనం కోరే కోరికలు, ఆనందాలు, పనులు, వీటన్నిటికీ కూడా అతీతమైనది ఆ బ్రహ్మ ఆత్మతత్వము. అందుకే ఆత్మ సాక్షిభూతం. మనసు ఎన్నో ఆలోచనలు చేయొచ్చు, చెడు ఆలోచనలు. ఆత్మ ఆ అతీతమైన స్థితిలో పవిత్రంగా దీనన్నిటికీ కూడా అతీతంగానే ఉంటుంది. అది భగవంతుడికి అధీనమైనది బ్రహ్మతత్వము. దానికి బిగినింగ్ అనేది లేదు. ఇంకా ఏం చెప్తున్నారు? భగవంతుడి యొక్క పరమాత్మ లక్షణాలు. మరి క్షేత్రజ్ఞుడు అంటే పరమాత్మ అని చెప్పుకున్నాం కదా. సో ఆ తత్వము సర్వత పాణిపాదం తత్ సర్వతోక్షిశిరోముఖం సర్వత శృతిమల్లోకే సర్వమావృత్య తిష్టతి. సర్వతా పాణిపాదం, అంతటా కూడా ఆయన చేతులు కాళ్ళు ఉన్నాయి. సమస్తం అన్ని చోట్ల భగవంతుడు చేతులు లేని ప్లేస్ లేదు, కాళ్ళు లేని ప్లేస్ లేదు. అంటే మనం ఏది చేసినా భగవంతుడి శక్తితోనే అని కూడా అర్థం చేసుకోవచ్చు. సర్వతోక్షి శిరోముఖం, సర్వత్రా కూడా ఆయన కన్నులు శిరస్సులు ఉన్నాయి. కాబట్టి సర్వత్రా కన్నులు ఉన్నాయి. ఎక్కడ మనం ఏది చేసినా భగవంతుడికి తెలియకుండా చేస్తున్నామని మనం అనుకోకూడదు, అని మర్చిపోకూడదు అన్నదానికి ఇక్కడ ఈ మాట మనకి చెప్తోంది. సర్వత శృతిం అల్లోకే అంటే అంతటా ఆయన చెవులు కూడా ఉన్నాయి. సో మనం ఏం మాట్లాడినా, ఏది చేస్తున్నా భగవంతుడు వాచ్ చేస్తున్నారు, భగవంతుడు వింటున్నారు. సర్వమావృత్య తిష్టతి, అంతటా కూడా ఆవహించి తిష్ట వేసు కూర్చున్నాడు అంటూ ఉంటాం మనం. అంటే ఏంటి? బాగా సెటిల్ అయిపోయి ఉన్నప్పుడు తిష్ట వేసు కూర్చున్నాడు అంట. సో భగవంతుడు అంతటా కూడా అంత ఫర్మ్ గా ఎస్టాబ్లిష్ అయ్యి ఉన్నారు, సర్వత్రా వ్యాపించి
అంత దృఢంగా ప్రతి దాంట్లో కూడా ఆయన తిష్టతి అని చెప్తున్నారు. సో సర్వత్రా ఆయన చేతులు, పాదాలు, ఆయన యొక్క కన్నులు, ఆయన యొక్క ముఖాలు, ఆయన చెవులు అంతటా కూడా ఉన్నాయి. అంతా ఈ విశ్వమంతా కూడా ఆవహించి ఆయన దృఢంగా ప్రతి దాంట్లో కూడా స్థితులై ఉన్నారు. ఆయన లేని ప్రదేశం కానీ ఏది ఒక్క అంగుళం కానీ సెంటీమీటర్ కానీ మిల్లీమీటర్ కానీ ఎక్కడ లేదు. సర్వం ఆవృత్య అంతా కూడా వ్యాపించి ఉన్నారు. ఇక్కడ మనకు చిన్న ఎగ్జాంపుల్ గా చిత్రకారుడు చక్కటి ప్రయత్నం చూస్తున్నాం. భగవంతుడు సర్వత్రా వ్యాపించి ఉన్నారు. ఆయన కాళ్ళు, చేతులు, శిరస్సు, కళ్ళు, ముఖాలు, చెవులు అన్నీ కూడా అంతటా ఉన్నవి. అంతటా కూడా ఆయన ఆవహించి స్థితులై ఉన్నారు. ఇంకా ఈ పరమాత్మ యొక్క లక్షణాలు ఇంకా చెప్తున్నారు. అంటే ఫిజికల్ గా ఎలా ఉంది భగవంతుడు అంతటా ఉన్న విషయం. ఇప్పుడు సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. ఇప్పుడు భగవంతుడి యొక్క లక్షణాలు ఏమిటి అంటే అన్ని ఇంద్రియాలకు ఆయనే మూలం అయినప్పటికీ ఆయన ఇంద్రియాల రహితుడు. అంటే ఇంద్రియ రహితుడు అంటే ఇంద్రియాలు లేనివాడని కాదు, ఇంద్రియాల యొక్క ఇన్ఫ్లుయెన్స్ లో లేనివాడు, ఇంద్రియాల యొక్క ప్రభావం ఆయన మీద లేదు. మనందరికీ ఏదైనా చూడగానే కావాలని, మంచిది ఏదైనా వింటే వినాలని, కబుర్లు చెప్తూ ఉంటే వినాలని, ఇలా మనకు ఇంద్రియ ప్రభావం ఉంటుంది. కానీ భగవంతుడే ఆ ఇంద్రియాలన్నిటికీ మూలం అయినప్పటికీ ఆయనకు మీద ఆ ఇంద్రియ ప్రభావం ఏమాత్రం లేదు. సర్వేంద్రియ గుణాభాసం, సర్వేంద్రియాలకు ఆయన కారకుడైన, సర్వేంద్రియ వివర్జితం అన్ని ఇంద్రియాలను వదిలేసిన వాడు. అంటే అర్థం ఏమిటి? ఏ ఇంద్రియం కూడా ఆయన మీద పనిచేయదు, ఆ ప్రభావం లేదు. అసక్తం, దేని మీద కూడా ఆయనకి, అన్ని ఆయన సంరక్షించి పోషిస్తున్న ఈ మొత్తం విశ్వాన్ని ఆయనకి దేని మీద కూడా ఆసక్తి, కోరిక అనేది లేదు. సర్వభృచ్చైవ, మరి ఆయన ప్రకృతి గుణాలకు అతీతుడు. అదే సమయంలో సర్వభృచ్చైవ, అన్నిటికీ కూడా ఆయనే ప్రభువు, నిర్గుణుడు. ఆయనకి సత్వరజస్తమో గుణాలు ఈ ప్రపంచం అంతా నిండి ఉన్నాయి. ప్రతి ఒక్కరికి గుణాలు అలవడతాయని చెప్పున భగవంతుడు ఈ గుణాలకి సృష్టి ప్రభు ఆయనే అయినా ఆయన వీటికి అతీతుడు. ఆయనకి గుణాలు ఏవి కూడా లేవు. అందుకని నిర్గుణుడు అని భగవంతుడికి పేరు. గుణభోక్తృచ, సో ఆయనే గుణాలకే ప్రభు. ఆయనకి గుణాలు ఏమి కూడా లేవు. సో పరమాత్మ అన్ని ఇంద్రియాలకు మూలమైన ఆయన ఇంద్రియ రహితుడు, అంటే ఇంద్రియ ప్రభావం లేనివాడు. అలాగే అన్నిటినీ సంరక్షించి పోషించినా కూడా ఆయనకు దేని మీద ఆసక్తి లేదు. అలాగే ప్రకృతి త్రిగుణాలకు అతీతుడు, కానీ ఆయనే ప్రకృతి త్రిగుణాలకు ప్రభువు, వాటికి అతీతుడు అని భగవంతుడి యొక్క లక్షణాలు ఇక్కడ చెప్తున్నారు. బహిరంతశ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తద విజ్ఞేయం దూరస్థం చాంతికే చ తత్. సో బహిర్ అంతా, బయట లోపల అంతా కూడా భూతానాం, ఈ జీవరాశుల యొక్క ఫామ్ లో ఈ జీవరాశుల అన్నిటికీ బయట లోపల కూడా ఆయన ఉంటారు. అచరం చరమేవ చ, అంటే కదిలే వాటిలో కదలని వాటిలో అన్నిట్లో కూడా బయట లోపల కూడా ఉంటారు. అంటే ఇప్పుడు కదిలేవి, ఉదాహరణకు మనల్ని తీసుకోండి, సరే హ్యూమన్ బీయింగ్స్, మానవులు ఉన్నాం, కదులుతూ ఉంటాం. జంతువులు ఉన్నాయి, కదులుతాయి, పక్షులు, చేపలు అన్ని కదులుతూ ఉన్నాయి. సో మన అందరిలో కూడా సర్వభూతాలు అంటే అన్ని జీవరాశుల్లో కూడా పైన ఉన్నారు, లోపల ఉన్నారు. అంతేకా ఎలా ఉన్నారు? పైన మనం శరీరాన్ని చూసాం, పంచభూతాలు అవన్నీ కూడా భగవంతుడి సృష్టి. సో కాబట్టి పైన ఆ రకంగా ఉన్నారు. లోపల ప్రతి ఒక్కళ్ళు, చీమలో అయినా సరే, చిన్న చేపలు అయినా సరే, పక్షులు అయినా, మనలో అయినా, అందరిలో పరమాత్మ రూపంలో ఆయన ఉన్నారు. భగవంతుడు ఉన్నారు, ఆత్మ పరమాత్మ. సో అంతటా బయట లోపల సమస్త జీవరాశుల్లో ఆయన ఉన్నారు అని చెప్తున్నారు. దాని అర్థం అది. సూక్ష్మత్వాత్ తద విజ్ఞేయం, సో ఆయన చూడటానికి అతి సూక్ష్మంగా ఉన్నందువలన తద విజ్ఞేయం, ఈ ఆయనను తెలుసుకోవటం చాలా భౌతిక ఇంద్రియాలకు శక్తికి మించినవాడు. ఎందుకంటే ఆయన మరి అంత సూక్ష్మంగా అణువులో కూడా ఉన్నారంటే, అణువు కంటే చిన్న అనే కదా అర్థం మనం చూసాం. ఆ పోయం, ఆ శ్లోకం కూడా చూసాం.
కాబట్టి అణువు కంటే కూడా చిన్న ఆయన కాబట్టి మనం ఆయన్ని చూడటం మన ఇంద్రియ శక్తి, కంటికి కనిపించని సైజ్ అనుకోండి, అంటే సైజ్ అని కాదు, భగవంతుడికి సైజ్ అని కాదు, ఆ శక్తి మనకు ఇంద్రియ శక్తికి మించిన వాడు. మనం ఆయన్ని చూడలేం, మన ఆకారాన్ని ఎంతో చిన్న దాంట్లో కూడా ఉన్నారు. సో దూరస్థం శాంతికే చతత్, ఎంతో దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ ఎంతో దగ్గరలో లోపలే ఉన్నారు అని చెప్తున్నారు. సో భగవంతుడు కదలేదైనా ప్రతి జీవికి బయట లోపల ఉన్నారు. ఎంతో సూక్ష్మంగా ఉన్నందున ఆయన చూడటానికి మన ఇంద్రియ శక్తికి మించిన వాడు. అలాగే చాలా దూరంలో ఉన్నట్లు అనిపించిన ఆయన మనందరికీ మరి ఎంతో దగ్గరలో అంటే ఎందుకు, మనలోనే ఉన్నారు. కాబట్టి భగవంతుడిని బయట ఎక్కడో కూడా కాదు, మనలోనే ఉన్నారు అని చెప్తున్నారు. ఆత్మ పరమాత్మలను ఎవరు తెలుసుకోగలరు? సో ఇప్పుడు వర్ణించారు ఈ యొక్క క్షేత్రజ్ఞుడి యొక్క లక్షణాలు, ఇవన్నీ చూసాము. మరి ఈ క్షేత్రజ్ఞుని ఎవరు తెలుసుకోవటమే జ్ఞానం అనుకున్నాం కదా. ఈ భగవంతుణ్ణి ఎవరైతే క్షేత్రజ్ఞుని, క్షేత్రాన్ని అర్థం చేసుకుంటారో అనుభవపూర్వకంగా, అదే జ్ఞానం అని చెప్పారు. ఆ జ్ఞానం వచ్చినప్పుడే జ్ఞేయం, భగవంతుడు మనకు దక్కుతారు అని చెప్పారు. కాబట్టి మనం ఈ ఆత్మ పరమాత్మలను ఎవరు, ఎలాంటి వాళ్ళు తెలుసుకుంటున్నారో చూద్దాం. ఇతి క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్తయే తద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఈ రకంగా క్షేత్రాన్ని, జ్ఞాన విషయాన్ని నేను నీకు సంగ్రహంగా చెప్పేశాను. మరి అన్ని క్లియర్ గా చెప్పారు కదా. మరి ఇక్కడ శరీరం ఏమిటో చూసాం, జ్ఞానం ఏమిటో చూసాం, తర్వాత మరి ఈ జ్ఞేయం ఏంటి అంటే భగవంతుని తెలుసుకోవటం, ఈ బ్రహ్మతత్వం, సచ్చిదానంద తత్వం అనేది ఏమిటో వివరిస్తానన్నారు. మరి అది ఈ భగవత్ తత్వం. సో ఈ సర్వత్రా ఆయన చెవులు అన్ని వ్యాపించి ఉన్నారని, ఆయనకి నిర్గుణుడని, ఇంద్రియాతీతుడని చూసాము. ఆ తర్వాత అన్ని జీవరాశుల్లో బయట లోపల కూడా ఉన్నారు. మరి ఎంతో చిన్న సూక్ష్మంగా కూడా ఉండటం వల్ల మనం ఇంద్రియాలకు అతీతుడు చూడటానికి, ఆ తర్వాత ఎంతో దూరంలో ఉన్నప్పటికీ అందరికీ దగ్గరలో ఉన్నారన్న విషయం మనం సంగ్రహంగా ఇదంతా క్షేత్రము, జ్ఞానము, జ్ఞాన విషయాలు ఇదంతా కూడా తెలుసుకున్నాము. నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. నేను అన్ని క్లియర్ గా చెప్పాను, కానీ నిజంగా అర్థం చేసుకునేది ఎవరు అంటే భక్తులే. అంటే ఆ భక్తి ఉన్నప్పుడే మనం ఆ స్థితిని అనుభవపూర్వకంగా ఎక్స్పీరియన్స్ చేయగలం. అలా ఎక్స్పీరియన్స్ చేసిన తర్వాత ఏం జరుగుతుంది, వాళ్ళు నా దివ్య స్వభావాన్ని మద్భావాయోపపద్యతే, నా భావాన్ని అంటే నా స్వభావాన్ని వాళ్ళు పొందుతారు. అంటే ఏమిటి భగవత్ స్వభావం? సచ్చిత్తానంద తత్వం. ఆ సచ్చిత్తానంద తత్వాన్ని వాళ్ళు చవి చూడగలుగుతారు. అప్పుడు భగవంతుడితో కంప్లీట్ కనెక్షన్ వస్తుంది. సో అని ఇక్కడ చెప్తున్నా. ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. సో భౌతిక ప్రకృతి, ఈ జీవులు రెండు కూడా అనాది అంటే సనాతనమైన, బిగినింగ్ లేనివి అంటే అని తెలుసుకోండి. వాటిలో మార్పులు, భౌతిక గుణాలు అన్నీ కూడా భౌతిక ప్రకృతి నుంచి పుట్టాయి. సో మరి ఈ మార్పు చెందే విషయాలన్నీ గాని, లేదంటే ఈ సత్వరజ స్తమో గుణాలు గాని, ఇవన్నీ కూడా ఈ ప్రకృతి నుంచే పుట్టాయి. కానీ ప్రకృతి, జీవులంటే మన ఆత్మ అన్నీ కూడా సనాతనమైనవి. కానీ మార్పులు అనేవి వస్తూ ఉన్నాయి. కార్యకారణ కర్తృత్వే హేతు ప్రకృతి రుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతు రుచ్యతే. సో ఈ భౌతిక కార్యాలన్నిటికీనేమో ప్రకృతి కారణం. అంటే ఈ ప్రపంచం మారటము, మార్పులు చెందటము, ఆ తర్వాత ఈ బాడీ రకరకాల స్థితులు, బాడీస్ మనకి మరి 84 లక్షల జీవరాశుల తర్వాత ఈ శరీర జన్మ, మానవ జన్మ వచ్చిందని చెప్తారు. కాబట్టి ఈ కార్యాలన్నిటికీ కూడా ప్రకృతి కారణమైతే మన ఈ మార్పులన్నిటికీ
ప్రపంచంలో సుఖ దుఃఖాలు అనుభూతి, ఈ సుఖ దుఃఖాలు అనేవి మనం ఎక్స్పీరియన్స్ చేయటానికి ఎవరు కారణం? ఈ జీవాత్మయే బాధ్యుడు, మనమే బాధ్యులం. అంటే చెప్తున్నారు కదా, ఈ యాక్టివిటీతో మనము సుఖ దుఃఖాలని రాగద్వేషాలని ఎక్స్పీరియన్స్ చేస్తున్నాం ఈ బాడీతో మనం. సో ఇది ఎక్స్పీరియన్స్ చేస్తున్నాం అంటే దీనికి కారణం ఎవరంటే మనమే. మనం అంటే మన ఆలోచనలు, మన మైండ్, బుద్ధి, అహంకారము మనకి సుఖ దుఃఖాలు ఇవన్నీ కల్పిస్తున్నాయి అని చెప్తున్నారు. సో భౌతిక ప్రకృతి ఈ మార్పులన్నిటికీ, శరీరము ఇవి ఏ రకంగా మారి మనకి ఏ జన్మ రావాలి, ఇదంతా కూడా మన కారణాలను బట్టి మనకి నెక్స్ట్ జన్మ డిసైడ్ అవ్వటం, ఆ జన్మ మనకి ఇవ్వటం, ఇదంతా భౌతిక ప్రకృతి అరేంజ్ చేస్తుంది అవన్నీ. ఇకపోతే మన సుఖ దుఃఖాలన్నీ ఎవరు కలిగిస్తున్నారు? మనం అనుభూతి చెందే సుఖమైన దుఃఖమైన మనమే కలిగించుకుంటున్నాం. మన మైండ్తో మనమే బాధ్యులం ఆ అనుభూతులకు. ఈ ఫీలింగ్స్ అన్ని మనం చెప్పుకున్నవేగా, వీళ్ళు ఇలాంటి వాళ్ళు, వాళ్ళు అలాంటి వాళ్ళు, వీడికి అంటే ఎవ్రీథింగ్ ఈజ్ ఎ థాట్ ఆఫ్ అవర్ మైండ్. మన మనస్సు ఏది చెప్తే మనకు అది ఆ ఫీలింగ్ వస్తుంది. ఇదంతా కూడా మనస్సు వల్ల కలిగే ఇన్ఫ్లుయెన్స్. కాబట్టి మనం సుఖం అనుకున్నా దుఃఖం అనుకున్నా అంతా మన మైండ్ లోనే ఉంది. అది అవతల వాళ్ళు చెడ్డ అనుకుంటే చెడ్డ అనిపిస్తారు, అవతల వాళ్ళు ఓహో ఇందుకన్నారేమో, బహుశా నేనే ఈ రకంగా ఆలోచిస్తున్నానా అని అనుకున్నప్పుడు అవతల వాళ్ళు కూడా మంచి వాళ్ళే అనిపిస్తారు. ఉదాహరణకి ఒకసారి శ్రీకృష్ణుడు దుర్యోధను పంపించి ఈ ఊళ్ళో ఎవరైనా మంచి వాళ్ళు ఉంటే తీసుకురమ్మని చెప్పి పంపిస్తే దుర్యోధనుడు వెనక్కి తిరిగి వచ్చి, కృష్ణ ఈ ఊళ్ళో అందరూ చెడ్డవాళ్లే, ఒక్కడు కూడా మంచివాళ్ళు లేరని చెప్తారు. సరే ధర్మరాజుని పిలిచి ఈ ఊళ్ళో ఎవరైనా చెడ్డవాళ్ళు ఒకటి ఉంటే తీసుకురాని పంపిస్తే ధర్మరాజు ఊరంతా తిరిగి వచ్చి, కృష్ణ ఎవ్వరూ చెడ్డవాళ్ళు కనిపించలేరు, అందరూ మంచి వాళ్ళే, నాలోనే కొంచెం చెడు ఉంది, ఆ చెడు తగ్గించుకోవడానికి నేనే ప్రయత్నం చేయాలి అంట. సో దీనిలో మనకి అర్థమయ్యేది ఏమిటి అంటే, మన మనస్సు, మన మనస్తత్వం బట్టి, మన ఆలోచన విధానాన్ని బట్టి మనం అవతల వాళ్ళని జడ్జ్ చేస్తున్నాం, వాళ్ళు మంచివాళ్ళు చెడ్డవాళ్ళు అన్నట్లుగా అని బ్రాడ్గా అండర్స్టాండ్ చేసుకోవాలి. సో ఒక మనిషిని జడ్జి చేయటం కాదు, మనం మన యొక్క స్వభావాన్ని మార్చుకోవటానికి చేయటం ఇంపార్టెంట్. కాబట్టి మనం ఈ ఫీలింగ్స్ అన్ని పెట్టుకుని ఈ దుఃఖాలు, రాగాలు, ద్వేషాలు ఇవన్నీ ఏర్పరచుకుని మనమే ఈ సుఖ దుఃఖాలను కలిగించుకుంటున్నాము. అందుకని జీవాత్మే బాధ్యుడు అని చెప్తున్నారు. సో 84 లక్షల జీవరాశులు ఉన్నాయి. అవన్నీ మరి మన యొక్క బిహేవియర్ని బట్టి మన అన్ని పొందిన తర్వాత మానవ జన్మ పొందుతాము. సో కానీ మన యొక్క యాక్షన్స్ ని బట్టి మళ్ళీ మనకి ఆ జన్మలు వచ్చే అవకాశాలు కూడా ఉన్నాయి అని చెప్తున్నారు. ఇవన్నీ అయ్యి మానవ జన్మ వచ్చింది, అందుకనే మానవ జన్మ చాలా ప్రెషస్ అని చెప్తారనమాట. చాలా దుర్లభమైనది వచ్చింది కాబట్టి దాన్ని సరి అయిన మార్గంలో మనం ఈ జీవన విధానాన్ని సాగించాలి. సో 9 లక్షల జలరాశులు ఉన్నాయి, 20 లక్షల స్థావరాలు అంటే కదలనివి, పర్వతాలు, చెట్లు, పుట్టలు ఇవన్నీను కదలని జీవాలు, 11 లక్షల పురుగులు, రెప్టైల్స్ ఇవి ఉన్నాయి, 10 లక్షల పక్షులు, 30 లక్షల 4 కాళ్ళ జంతువులు, మరి హ్యూమన్ బీయింగ్స్, ఇవన్నీ కూడా 84 లక్షల జీవరాశులు అని చెప్తున్నారు. పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య సదసద్యోని జన్మసు. సో ఈ భౌతిక ప్రకృతిలో స్థితమై ఉన్న మనం ఈ జీవాత్మ అంటే మనందరం మరి ప్రకృతిలో స్థితిలోనే ఉన్నాము. ఈ ప్రకృతి త్రిగుణాలన్నీ కూడా మనం అనుభవిస్తున్నాం. సత్వరజస్తమో గుణాలు మూడింటిని మనం అనుభవిస్తూ ఈ జీవనాన్ని ఇలా సాగిస్తున్నాము. సో మనందరం కూడా ఈ జీవులం ఈ భౌతిక ప్రకృతిలో ఉన్నాం కాబట్టి ఈ త్రిగుణాలన్నిటిని కూడా మనం ఎక్స్పీరియన్స్ చేస్తూ ఈ రకంగా జీవితాన్ని సాగిస్తున్నాం. కాబట్టి వాటి పట్ల ఉన్నటువంటి ఆ మమకారమే మన జీవాత్మకు ఉన్నత గాని అధమ జన్మ గాని కారణం అవుతుంది. అంటే మనం చేసే ఈ సత్వరజస్తమో గుణాలు అలవర్చుకుని మనం చేసే ఈ పనులను బట్టి నెక్స్ట్ జన్మ డిసైడ్ అవుతుంది. సో ఒక రకంగా మన ప్రవర్తన బిహేవియర్ని బట్టి మనకు వచ్చే జన్మను మనం ఆ రకంగా మనమే డిసైడ్ చేసుకుంటున్నాము.
యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. సో భరతవంశ శ్రేష్ఠుడా భరతర్షభ, అర్జున, నువ్వు చూసే ఈ యావత్ సంజాయతే కించిత్, నువ్వు చూసే ఈ మొత్తం కూడా ఎక్కడి నుంచి వచ్చింది, పుట్టింది అంటే సత్వం, అన్నీ కూడా స్థావర జంగమం అంటే కదిలేవి కదలనివి అన్నీ కూడా ఎక్కడి నుంచి వచ్చాయి అంటే నువ్వు చూసేవన్నీ కూడా అంటే మన కంటి ముందు మనకు కనిపించే ప్రతి ఒక్కటి కదిలేది, చరాచరం, కదిలేది కదలనిది అన్నీనమాట. అంటే కదిలే జీవులైనా కదలని చెట్లైనా ఏదైనా సరే ఇవన్నీ కూడా క్షేత్ర క్షేత్రజ్ఞుల సంయోగమే అని తెలుసుకో. తద్విద్ధి, ఈ విషయాన్ని తెలుసుకో భరతర్షభ అని చెప్తున్నారు. సో నువ్వు చూస్తున్న ఈ సమస్త చరాచర ప్రాణులు, కదిలే కదలని ప్రాణులన్నీ, చెట్లు, జంతువులు, పక్షులు, మనుషులు అందరూ కూడా క్షేత్రము క్షేత్రజ్ఞుల యొక్క కలయిక, కాంబినేషన్. క్షేత్రము వాటన్నిటికీ ఒక ఆకారం ఉంది, శరీరం ఉంది. మనకి శరీరం ఉంటే పక్షికి ఒకటి ఉంది, మరి జంతువుకి ఒకటి ఉంది, చెట్టుకు ఒక ఆకారం ఉంది, అన్ని అది క్షేత్రం. మరి క్షేత్రజ్ఞులు, క్షేత్రము క్షేత్రజ్ఞుల కలయిక అంటే శరీరము ఆత్మ యొక్క కలయికయే. సో చెట్టు కూడా ఆత్మ ఉందన్నది మనం ఇక్కడ తెలుస్తోంది అనమాట. కదలనివైనా సరే వాటి కదలు, వాటికి ఏం తెలియదు అనుకోకూడదు. దానికి ఆకారం ఉంది అంటే లోపల క్షేత్రజ్ఞుడు ఉన్నాడు అనే అర్థము. కాబట్టి అన్నీ కూడా క్షేత్రజ్ఞుల యొక్క కలయిక వల్లే ఉన్నాయని తెలుసుకో అని చెప్తున్నారు. నువ్వు చూసేదంతా కదిలేది కదలింది అన్నీ కూడా. ఇప్పుడు ఇక్కడ ఒక మెకానిక్ ఆయన చూస్తున్నాడు, మనం చూస్తున్నాం, ఏమీ కనిపించదు. మన పైన ఆకారం మెషిన్ మాత్రం తెలుస్తుంది. ఆ మెషిన్ లోపల ఏమున్నది అన్నది మెకానిక్ కి తెలుస్తుంది. అలాగే పైకి బాడీ ఉన్న లోపల ఆత్మ, అది ఎవరు? జ్ఞానవంతుడే. మరి అది చూడగలుగుతున్నాడు ఆత్మను. అది జ్ఞాన చక్షు ఉన్నప్పుడే అది మనకు అర్థమవుతుంది. సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం. సమం పశ్యన్, సమానంగా చూస్తాడు. సర్వత్రా ఉన్న సర్వత్రా సమంగా స్థితమైన ఈ ఈశ్వరుణ్ణి సమంగా చూడగలుగుతాడు ఎవరు? ఈ జ్ఞానవంతుడు. నహినస్త్యాత్మనాత్మానం, ఆత్మని ఎప్పుడు కూడా దిగజార్చుకోడు. ఎందుకు? అందరిలో భగవంతుని చూస్తాడు కాబట్టి. ఇది మనం చూసాం, పండిత సమదర్శిన అని. మరి గోవులోను, మరి కుక్కలోను, అన్నిట్లోనూ కూడా భగవంతుణ్ణి, బ్రాహ్మణుల్లో అయినా సరే అన్నిట్లో భగవంతుణ్ణి చూస్తున్నాడు వివేకవంతుడైన వాడు అని చెప్పుకున్నాము, అజ్ఞానవంతుడు. సో అంతటా కూడా భగవంతుడు అన్నిట్లోనూ సమానంగా ఉన్నారు. చీమలో తక్కువ మనలో ఎక్కువ అని చెప్పుకోవటానికి ఏమీ లేదు. చీమ చిన్నదైనా మనకి ఇంత సైజు ఉన్నా భగవంతుడు ఒకే రకంగా స్థితులై ఉన్నారు అన్నిట్లో కూడా. కాబట్టి సర్వత్రా సమంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూడగలిగిన వాళ్ళు ఇలా మనస్సుతో వాళ్ళను తమను తాము దిగజార్చుకోరు. ఈ విధంగా తతో యాతి పరాంగతి, ఈ రకంగా వాళ్ళు పరమగతిని పొందుతారు అని చెప్తున్నారు. సో పరమగతి, ఆ స్థితి రావాలి అంటే అందరినీ సమదృష్టితో, సర్వత్రా భగవంతుడు ఉన్నాడు అనే విషయం ఏమిటి? ప్రతి ఒక్కళ్ళని చూసినప్పుడు అందరూ కూడా భగవత్ స్వరూపులే. అంటే ప్రతి ఒక్కళ్ళు భగవత్ స్వరూపులు అంటే ప్రతి ఒక్కళ్ళు భగవదంశే ఉన్నది అన్నది మనం గుర్తుంచుకోవడం. ఆ స్థితి వచ్చింది అంటే డెఫినెట్ గా మనం భగవంతుణ్ణి చేరుకుంటాం. ఆ మోక్షం, ఆ సచ్చితానంద స్థితి వస్తుంది. క్షేత్ర క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞాన చక్షుష. ఇప్పుడు జ్ఞేయం అంటే ఏమిటన్నది చెప్తున్నారంతా కూడా. అంటే అలా చూడగలిగినప్పుడు ఆ జ్ఞేయానికి, జ్ఞేయం ఏమిటి? జ్ఞానం యొక్క గోలు, జ్ఞానం తెలుసుకుంటే ఏం జరుగుతుందో, డెస్టినీ ఏమిటి, దాని యొక్క గమ్యం ఏమిటి అంటే భగవంతుణ్ణి, సచ్చితానంద తత్వాన్ని పొందుతాము. తద్వారా భగవంతుణ్ణి మనం ఎక్స్పీరియన్స్ చేయగలుగుతాము, ఆయన తత్వాన్ని. తద్వారా ఆయన్ని పొందుతాము అని చెప్తున్నారు. సో ఆ గమ్యం ఏమిటి అంటే క్షేత్ర క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞాన చక్షుష భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. సో దేహం ఎరిగినటువంటి క్షేత్రజ్ఞుడికి ఉన్న భేదాన్ని జ్ఞానచక్షులతో ఎవరైతే గమనిస్తారో భౌతిక ప్రకృతి నుంచి విముక్తి పొంది
పొందే మార్గాన్ని పద్ధతిని తెలిసిన వాళ్ళు పరమపదాన్ని చేరుకుంటారు. మరి అంతే కదా, దేహం అంటే ఏమిటి, దేహం తెలిసినటువంటి ఈ క్షేత్రజ్ఞుడు ఏమిటి, ఈ డిఫరెన్స్ ఏమిటి అనేది మరి క్షేత్రం అంటే ఇది పర్మనెంట్ కాదు, ఈ 24 అంశాలతో ఉన్నది. లోపల ఉన్న పరమాత్మ పర్మనెంట్, అది ప్రతి ఒక్కళ్ళు సమంగా సమవత్వీశ్వరం అని కూడా ఇక్కడ సమవస్థితం ఈశ్వరం, సమానంగా స్థితులై ఉన్నారు ఆ ఈశ్వరుడు, ఆ ప్రభు అందరిలో, ఒకరిలో ఎక్కువ ఒకరిలో తక్కువ కాదు. అలా ఈ దేహంలో ఉన్న క్షేత్రజ్ఞుడు అందరిలో సమవస్థితం ఈశ్వరంగా ఉన్న భగవంతుణ్ణి జ్ఞాన చక్షువులతో ఎవరైతే గమనిస్తారో, జ్ఞాన నేత్రాలతో, వాళ్ళు ఈ భౌతిక ప్రకృతి నుంచి విముక్తి చెందే మార్గాన్ని అర్థం చేసుకున్న వాళ్ళు పరమపదాన్ని పొందుతారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, దేహము ఆత్మ మరియు ఆ రెండిటికి పరమైన పరమాత్మ ఉన్న ఈ రెండిటికి గల డిఫరెన్సే వేదాన్ని అర్థం చేసుకున్నవాడు ఈ భౌతిక ప్రపంచం నుంచి విముక్తిని పొందుతాడు. సో ఈ దేహము ఆత్మ, ఆ తర్వాత పరమాత్మ, ఈ డిఫరెన్స్ ఏమిటి అన్నది తెలుసుకున్నవాడు. అంటే మనం బాడీ కాదు, వీఆర్ ది ఆత్మ. ఆ ఆత్మ యొక్క లక్షణం ఆ సచ్చిత్తానంద తత్వం, పరమాత్మ అంశ అయిన ఆత్మతత్వాన్ని ఎవరైతే అర్థం చేసుకుంటారో ఆ డిఫరెన్స్. ఈ బాడీ కాదు, బాడీకి ఆత్మకి డిఫరెన్స్ ఏమిటి? బాడీ అంతా రాగద్వేషాలు ఇవన్నీ కలిగిస్తూ ఉన్నది, ఇది టెంపరీ. మన ఆత్మ పర్మనెంట్, దాని స్వభావం ఏమిటి? అది సచ్చిత్తానంద తత్వం. ఎవరైతే అది తెలుసుకోగలుగుతారో, అర్థం చేసుకోగలుగుతారో వాళ్ళు ఈ ప్రపంచం నుంచి ముక్తిని సాధిస్తారు అని చెప్తున్నారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.